అంతేనా అమ్మా? పట్టండి అమ్మ, తల్లి పట్టండి గట్టిగా. తినొచ్చారా? మీకోసం భోజనాలు సిద్ధంగా ఉండే, మళ్ళీ తినాలిగా. పట్టండి పట్టండి కాసేపు. హల్లెలూయా. హల్లెలూయా. కరములు ఉయర్ത്തി కర్తావిని స్తోత్రం చేయదే. చేతులు పైకెత్తి దేవునికి స్తోత్రం చెబుదామా? നല്ല സ്തോത്രം പറഞ്ഞു గట్టిగా. കർത്താവ് ഇന്ന് രാത്രി ദേശത്തിന്റെ ഇരുള് മാറ്റാൻ പോവുക. దేవుడి రాత్రి ఇక్కడ ఉన్నటువంటి ప్రాంతం యొక్క అంధకార ప్రభావాన్ని దేవుడు తొలగించబోతున్నాము. നമ്മളിവിടെ കുറച്ചു പേരെ ഉള്ളെങ്കിലും మనం ఇక్కడ కొద్ది మంది మాత్రమే ఉన్నాము. ഗ്രൗണ്ട് മുഴുവൻ ദൂതന്മാർ ഇറങ്ങാൻ പോവുക. కానీ గ్రౌండ్ మొత్తం కూడా దేవుడు తన దూతలతో నింపబోతూ ఉన్నాడు. കർത്താവിന്റെ സാന്നിധ്യം ഗ്രൗണ്ട് നിറയ്ക്കാൻ പോവുക. దేవుని యొక్క సన్నిధితో ఈ గ్రౌండ్ నింపబోతూ ఉన్నాడు. ശബ്ദം ചെല്ലുന്നിടത്തെല്ലാം ఇక శబ్దం ఎక్కడి వరకు వినబడుతుందో കർത്താവിന്റെ പ്രവൃത്തി ചെല്ലാൻ പോവുക. అక్కడ వరకు దేవుడు తన కార్యమును കുടുംബങ്ങളെ ദൈവം പുറത്തു കൊണ്ടുവരാൻ പോവുക. కొన్ని కుటుంబాలను దేవుడు బయటికి తీసుకెళ్ళ ദൈവ പ്രവർത്തികൾ ദിവസങ്ങളിൽ വെളിപ്പെടാൻ പോവുക. దేవుని కార్యములు దినాల్లో జరగబోతూ മനുഷ്യർക്ക് ചെയ്യാൻ കഴിയാത്ത ചില ദൈവ പ്രവർത്തികൾ കർത്താവ് ചെയ്യാൻ പോവുക. మనుషులు చేయలేని దేవుని కార్యములు ఆయన చేయబోతూ എത്ര പേര് രാത്രി വിശ്വസിക്കുന്നു? ఎంతమంది రాత్రి నమ్ముతున్నారు? കരം ഉയർത്തിപ്പിടിക്കുമ്പോൾ మనము చేతులు ఎత్తి పట్టుకొని നമ്മുടെ കർത്താവ് ഇന്ന് രാത്രി ഇവിടെ ഇറങ്ങി വരും. మన దేవుడు మన మధ్యలోనికి దిగి వస్తాడు. നമ്മുടെ കർത്താവിന്റെ സാന്നിധ്യം ഇന്ന് രാത്രി ചലിക്കും. మన దేవుని యొక్క సన్నిధి ఇక్కడ కదులాడుతుంది. കർത്താവ് എന്നോട് കുറച്ചു മുമ്പേ പറഞ്ഞു, దేవుడు కొద్ది ముందు నాతో అన్నాడు, ഈ ദേശത്തിന് ഇരുള് മാറാൻ പോവാണ്. ఈ ప్రాంతం యొక్క అంధకార ప్రభావం తొలగిపోతుంది. ഈ ദേശത്ത് ഭരിക്കുന്ന ഇരുളുണ്ട്. ఈ ప్రాంతమును ఏలుబడి చేస్తున్నటువంటి అంధకార ప్రభావం ഗ്രൗണ്ടിൽ ലജ്ജ കൂടാതെ ആരാധിക്കുമ്പോൾ మనమందరము ఎంత మాత్రమో సిగ్గుపడకుండా దేవుని మనం ఆరాధించినట్లయితే കർത്താവ് അത് ചെയ്യാൻ പോവാ. దేవుడు అది చేయబోతూ ఉన్నాడు. കർത്താവ് അത് ചെയ്യാൻ പോകുക. దేవుడు అది చేయబోతూ എത്ര ఉన్నాడు. പേർ വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? ഞാനിന്ന് രാത്രി ഇവിടെ ആരാധിക്കുമ്പോ నేను ఇక్కడ ఈ రాత్రి ఆరాధిస్తూ ഈ ఉండగా ദേശത്തിന്റെ ഇരുള് മാറുമെന്ന്, ఈ ప్రాంతం యొక్క అంధకార ప్రభావం తొలగిపోతుంది. ദൈവം വലിയ അത്ഭുതങ്ങൾ ഇന്ന് രാത്രി ചെയ്യുമെന്ന്. దేవుడు గొప్ప అద్భుతాలు రాత్రి చేస్తాడు. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. വളരെ അനുഗ്രഹിക്കപ്പെട്ട നല്ല രാത്രിക്ക് സ്തോത്രം ചെയ്യുന്നു. దీవెనకరమైన మంచి రాత్రిని బట్టి దేవునికి స్తోత్రం. കടന്നു വന്ന എല്ലാവർക്കും കർത്താവിന്റെ നാമത്തിൽ വന്ദനം പറയുന്നു. కూడొచ్చినటువంటి అందరి కూడా ప్రభు నామములో వందనాలు తెలియజేస్తూ ఉన్నారు. കർത്താവിന്റെ വിലപ്പെട്ട ദാസന്മാർ, ఆ ప్రత్యేకముగా ఆ వేదిక మీద ఉన్నటువంటి గొప్ప దైవజనులు, എല്ലാ ദൈവദാസന്മാർക്കായി സ്തോത്രം ചെയ്യുന്നു. అందరు దైవజనులందరిని బట్టి దేవునికి స్తోత్రం. ജഗീరాബാദിൽ രാജർ പാസ്റ്റർ കടന്നുവരാനിടയായി. ఆ జగీరాబాద్ నుండి లాజర్ పాస్టర్ గారు వచ్చారు. രാത്രി വന്ദനം ചൊല്ലുന്നു. ప్రత్యేకంగా ఈ రాత్రి వందనాలు తెలియజేస్తూ ఉన్నారు. അടുത്ത ലാസർ അടുത്തിരിപ്പുണ്ട്. ఇంకొక లాజర్ కూడా పక్కన ఉన్నారు. ആമേൻ. രണ്ട് ലാസർമാർക്കും വന്ദനം. ఇద్దరు లాజర్లకు వందనాలు. ആമേൻ. ആമേൻ. ഹോസന്ന പാസ്റ്റർക്ക് വന്ദനം പറയുന്നു. హోసన్న పాస్టర్ వందనాలు తెలియజేస్తారు. ഞങ്ങളുടെ പെരിയ പാസ്റ്റർക്ക്, మా పెద్ద పాస్టర్ ప్రభుదాస్ పాസ്റ്റർക്ക്, ప్రభుదాస్ పాస్టర్ ഉയരം കൊണ്ടും പെരിയതാ. ఆయన చూడడానికి కూడా పెద్దగానే ఉన్నాడు. ആമേൻ. ഞങ്ങളുടെ സ്തോത്ര സത്യദേശം പാസ്റ്റർക്ക്, సత్యానంద పాస్టర్ గారి. ആമേൻ. പിന്നെ ആരാ ഉള്ള ഇനി? ആമേൻ. ഇവിടുത്തെ ബിഷപ്പിന്, అదే విధంగా ఇక స్థానిక కాపరి బిషప్, നിങ്ങൾക്ക് എല്ലാവർക്കും అదే విధంగా ఇక్కడ ఉన్నటువంటి వారి കർത്താവിന്റെ നാമത്തിൽ വന്ദനം പറയുന്നു. ప్రభునామముల వందనాలు. എനിക്ക് ഒരു കാര്യം ഇഷ്ടപ്പെട്ടു. నాకు ఒక విషయం నచ్చింది. ഇത്രയും ഗ്രൗണ്ടിൽ ഇരുന്നുകൊണ്ട് ఎంత పెద్ద గ్రౌండ్ లో കർത്താവിനെ ഒരുമിച്ച് ആരാധിക്കാൻ దేవుని మీ అందరితో కలిసి ఆరాధించే അവസരങ്ങൾക്ക് നന്ദി പറയുന്നു. దేవుడు ఇచ్చిన అవసరాలను బట్టి దేవునికి കർത്താവിന്റെ വരവ് വൈകിയാൽ దేవుని యొక్క రాకడ ఆలస్యమై ഗ്രൗണ്ട് നിറച്ച ആത്മാക്കളെ കൊണ്ട് ఈ గ్రౌండ్ నిండినటువంటి ఆత్మల చేత ദൈവം നിറയ്ക്കട്ടെ. దేవుడు ఆ విధంగా కార్యము ദൈവം നിറയ്ക്കട്ടെ. దేవుడు ఆ విధంగా ചെയ്യട്ടെ. దేవుడు అది చెయ్యునుగాక. ആത്മാർത്ഥമായി ഞാൻ പ്രാർത്ഥിക്കുന്നു. ఆత్మ మనస్ఫూర్తిగా ప్రార్థన చేస్తాను. ഞങ്ങളുടെ കർത്താവിന്റെ ദാസന്മാർ രണ്ടുപേരും പുറയിരിപ്പുണ്ട്. మా దైవజనురాళ్ళు ఇద్దరు వెనకాల ఉన్నారు. നിങ്ങളെ വന്ദനം ചെയ്യുന്നു. మీకు కూడా వందనాలు. സ്തോത്രം ചെയ്യുന്നു. കർത്താവ് എല്ലാവരെയും അനുഗ്രഹിക്കട്ടെ. అందరినీ దేవుడు దీవించు. മർക്കോസിന്റെ സുവിശേഷം మార్కు సువార్త 5వ అధ్యాయం 5వ అధ్యాయం 36వ వాక్యం 36వ వాక్యం. మార్కు సువార్త 5వ అధ్యాయము. ഞാൻ ഒരാളുടെ പേര് പറയാൻ മറന്നുപോയി. ఒక వ్యక్తి పేరు చెప్పడం మర్చిపోయాను. എന്റെ സ്നേഹിതൻ മിക്സർ ഓപ്പറേറ്റ് ചെയ്തുകൊണ്ട് കണ്ടില്ല. మిక్సర్ ఆపరేట్ చేస్తున్నటువంటి సహోదరుడు వందనం പറയുന്നു. వందనాలు తెలియజేస్తాను. കർത്താവിന്റെ സാന്നിധ്യം ഗ്രൗണ്ടിൽ ചാലിക്കട്ടെ. దేవుని యొక్క సన్నిధి గ్రౌండ్ లో చలించు. കർത്താവിന്റെ സാന്നിധ്യം ഗ്രൗണ്ടിൽ ചാലിക്കട്ടെ. దేవుని యొక్క సన్నిధి గ్రౌండ్ లో ശബ്ദമുള്ളവർ ശബ്ദം ഉയർത്തിക്കേ. శబ్దమున్న వాళ్ళందరూ కూడా, నోరులో ఉన్న వాళ్ళందరూ కూడా గట్టిగా ശബ്ദമുള്ളവർ ശബ്ദം ഉയർത്തിക്കേ. గట్టిగా దేవుని మనం స్తుతిద్దామా? രാത്രി సౌఖ్యങ്ങൾ നടക്കട്ടെ. ఈ రాత్రి స్వస్థతలు జరుగును. ఈ రాత్రి కుటుంబങ്ങൾ విడివిக்கப்பడటే. ఈ రాత్రి కుటుంబాలు విడుదల పొందుకొని దుర్మరణങ്ങൾ మారటే. ఇబ్బందులు పోవును గాక. అత్యాసక్తి మారటే. మద్యపాన శక్తి తొలగిపోవును గాక. తలమురలు విడివిக்கப்பడటే. పాప సంబంధమైన
ప్రభావం ഇന്ന് వదిలిపోవాలి. രാത്രി നാം ഒരുമിച്ച് ഇവിടെ സ്തോത്രം പറയുമ്പോ రాత్రి మనం ఇక్కడ కలిసి ഈ స్తోత్రం ദേശത്തിന്റെ കെട്ടുകൾ അഴിയട്ടെ, ప్రాంతం యొక్క కట్లు తెప్పబడును గాక. ദൈവത്തിന്റെ കൃപ ചലിക്കട്ടെ. దేవుని కృప సంచరించును గాక. ഈ രാത്രി യോഗം ഇങ്ങനെ വെച്ചത് ఈ రాత్రి ఇక్కడ మీటింగ్ ఏదో విధంగా పెట్టింది. ഗ്രൗണ്ടിൽ നമ്മൾ കൈയടിച്ചിട്ട് പോകാനല്ല, ఈ గ్రౌండ్ లోకి వచ్చి ఏదో చప్పట్లు కొట్టిపోవడానికి కాదు. നമ്മൾ ഇവിടെ కൈയടിക്കുന്നത് మనం ఇక్కడ చప్పట్లు ഈ కొట్టి ദേശത്തിന്റെ അന്ധകാരം അഴിയാനാ, ఈ ప్రాంతంలో అంధకార ప్రభావం ദേശത്തിന്റെ వదిలిపోవాలి. അന്ധകാരം അഴിയാനാ. ఈ ప్రాంతంలో అంధకార ప్రభావం వదిలిపోవాలి. ഹല്ലേലൂയ. హల్లెలూయా. നമ്മളിവിടെ കൈകൊട്ടിട്ട് പോകാനല്ല. మనం ఏదో వచ్చి చప్పట్లు కొట్టి పోయామా వచ్చామని కాదు. ప్రభుదాస్ పాస్టర్, നമുക്ക് കൈകൊട്ടുണ്ടെങ്കിൽ ഹോളുണ്ട്, మనకు చప్పట్లు కొట్టుకోవాలంటే మనకు హాల్ ఉంది, നമുക്ക് ചർച്ച ഉണ്ട്, మనకు సంఘం ఉంది. നമ്മളിവിടെ കൈകൊട്ടിയത് మనం ఇక్కడ చప్పట్లు కొట్టి ദേശത്തിലെ പോരടിയാനാ. ఇక ఈ ప్రాంతంలో ఉన్న అంధకార ప్రభావం పోవడానికి ഓ, ഈ രാത്രി ഞാനത് വിശ്വസിക്കുന്നു. ఈ రాత్రి అది నేను నమ్ముతున్నాను. നിങ്ങൾ എത്ര പേര് വിശ്വസിക്കുന്നു? ఈ రాత్రి ఎంతమంది నమ్ముతున్నారు? കർത്താവ് അത് ചെയ്യാൻ പോവുക. దేవుడు అది చేయబోతున్నాడు. കർത്താവ് അത് ചെയ്യാൻ പോവുക. దేవుడు అది చేయబోతున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. മർക്കോസ് സുവിശേഷം 5:36 വാക്യം. మార్కు సువార్త 5:36 ഓ റാബ ശിഖാല റാംതി. హల్లెలూయ. నేను చదువుతున్నాను. ఆ, యేసు వారు చెప్పిన మాట లక్ష్య పెట్టక ఆ. భయపడకుము, నమ్మిక మాత్రం ఉంచుమని సమాజ మందిరపు అధికారితో చెప్పి, യേശു വാക്ക് കാര്യമാക്കിയില്ല. వాళ్ళు వీళ్ళు మాట్లాడుకునే మాట యేసయ్య దాన్ని లక్ష్య పెట్టలేదు. തീർന്നു പോയി എന്ന വാക്കെല്ലാരും പറഞ്ഞു. అందరు ఏమన్నారంటే అయిపోయింది అని చెప్పేసి చేతులు ఎత్తేసారు. യേശുവിന് തീർന്നൊരു വാക്കില്ല. యేసయ్య ఆయన చేసిన పనులు, ఆయన మాట్లాడిన మాటలు అయిపోయింది అనేటువంటి ఒక మాట లేదు ఆయనకి. തീർന്നു പോയെന്ന് പറയാത്ത ഒറ്റ ആളേ ഉള്ളൂ. అయిపోయింది ఇంకా ఏమీ లేదని లేనటువంటి ఒకే ఒక వ్యక్తి ఉన్నాడు. അത് യേശു മാത്രം. అది యేసు വേറെ మాత్రమే. ആർക്കും അത് പറയാൻ പറ്റില്ല. వేరే ఎవరికి కూడా ఇంకా అయిపోలేదని చెప్పడానికి లేదు. വീഞ്ഞ് തീർന്നു പോയി, అందరు ఏమంటారంటే ద్రాక్షరసం అయిపోయింది, പടകിൽ മീൻ തീർന്നു പോയി, ఆ యొక్క చేపలు కూడా అయిపోయాయి, കയ്യിൽ പണം തീർന്നു പോയി, చేతిలో ఉన్న డబ్బులు అయిపోయాయి, ജോലി തീർന്നു പോയി. ఉద్యోగం పోయింది. കർത്താവ് ഒരിക്കലും പറയില്ല దేవుడు ఎప్పుడు చెప్పడు തീർന്നു പോയെന്ന്. అయిపోయిందన్న ഇന്ന് మాట. രാത്രിയിലോ ఈ రాత్రి కూడా ഇല്ലാത്തതിനെ ഉള്ളതുപോലെ വിളിച്ചു വരുത്തുവാൻ കഴിവുള്ള ദൈവം లేని ఉన్నట్టుగా పిలిచి రప్పించగల దేవుడు നിന്നെ നിറയ്ക്കാൻ പോവുക. దేవుని నింపబోతున్నాడు. ഗ്രൗണ്ടിൽ ഇരുന്ന് പ്രാർത്ഥിക്കുന്നവരോട് గ్రౌండ్ లో ఉండి ప్రార్థిస్తున్న കർത്താവ് వారు, രാത്രി പ്രവചനം പറയുന്നു. ఈ రాత్రి దేవుడు ప్రవచనము തീർന്നു చెబుతున్నాడు. എന്നൊരു വാക്ക് ദൈവം പറയില്ല. అయిపోయింది అన్నటువంటి మాట దేవుడు చెప్పడు. നാളെ വരാൻ ദൈവം പറയില്ല. రేపు వస్తానని దేవుడు చెప్పడు. ഇന്ന് രാത്രി വിടുതൽ പ്രാപിക്കപ്പെടാൻ പോവുക. ఈ రాత్రి నువ్వు విడుదల ഇന്ന് పొందుకోబోతున్నావు. രാത്രി കർത്താവിന്റെ കരം ചലിക്കാൻ ఈ പോവുക. రాత్రి దేవుని కష్టము ఇక్కడ രാത്രി సంచరించబోతుంది. ദൈവത്തിന്റെ മഹത്വം ഇവിടെ ഇറങ്ങി വരാൻ ఈ പോവുക. రాత్రి దేవుని యొక్క మహిమ ఇక్కడ దిగి നമ്മൾ రాబోతుంది. ചെയ്യേണ്ട ഒറ്റ കാര്യം, మనము ఒకే ఒక పని చేయాలి. പണം കൊടുക്കണ്ട, మన డబ్బులు కాదు ఇవ్వాల్సింది, ഒന്നും കൊടുക്കണ്ട, ఏమి ఇవ్వాల్సిన అవసరం లేదు. വായെന്ന് തുറന്നാ മതി, నోరు తెరవాలి, ആമെ കരമൊന്ന് അടിച്ചാ മതി. చప్పట్లు కొడితే చాలు. നമ്മൾ കൊടുക്കേണ്ട 2 വിലയേ ഉള്ളൂ. మనము ఇవ్వాల్సినటువంటి వెల చెల్లించాల్సిన 2 విషయాలు. വാ തുറക്കുക, నోరు తెరవాలి, കർത്താവിനെ ആരാധിക്കുക. దేవుని ఆరాధించాలి. നിങ്ങളൊക്കെ ആരാധിക്കുന്നവരാ. మీరందరూ ఆరాధించేవాళ్ళు. കേരളത്തില് కేరళలో യോഗത്തിന് വന്നിരിക്കുമ്പോ మీటింగ్ వచ్చి కూర్చుంటే പണ്ട് പനിക്ക് ఒకప్పుడు పాతకాలంలో జ్వరం వస్తే ഡോക്ടറെ കാണാൻ ചെല്ലുമ്പോ డాక్టర్ దగ్గరికి వెళ్తారు. ഒരു സാധനം കടിച്ചു പിടിപ്പിക്കും. వాళ్ళు ఏం చేస్తారంటే నోట్లో ఏదో ఒకటి పెడతారు గట్టిగా పట్టుకోమని. വാ തുറക്കല്ലെന്ന് പറയും. వాళ్ళు ఏమంటారు నోరు తెరవద్దని చెప్తారు. അതുപോലെ ആൾക്കാർ വന്നിരിക്കുന്നത് ఆ విధంగా వచ్చి చర్చలో కూర్చుంటారు. വാ തുറക്കത്തില്ല, నోరు తెరవరు, വാ തുറക്കത്തില്ല. నోరు తెరవరు. നിങ്ങൾ ആന്ധ്രയുള്ളവർ അങ്ങനല്ല. ఆంధ్రాలో ఉన్న వాళ్ళు ఆ విధంగా ഞാൻ కాదు. കേരളത്തിലൊക്കെ പോയി പറയും. కేరళలో ఎక్కడికి వెళ్ళినా చెప్తారు. ലാസർ പാസ്റ്ററും പ്രഭുദാസ് പാസ്റ്ററും లాజర్ పాస్టర్, ప్రభుదాస్ పాస్టర్, സത്യ പാസ്റ്ററും ഒക്കെ ആത്മാവിൽ ആരാധിക്കും. సత్యానంద పాస్టర్ ఆత్మల ఆరాధన చేస్తారు. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ. హల్లెలూయా. ആരാധിക്കുന്നതിനെ വിടിവിക്കുന്ന ഒരു കർത്താവുണ്ട്. ఆరాధిస్తే విడిపించేటువంటి ఒక దేవుడు కూడా ఉన్నాడు. തുതിക്കുന്നവന്റെ സ്ഥിതി മാറ്റുന്ന കർത്താവുണ്ട്. స్తుతించేవాని స్థితి మార్చే దేవుడు ఉన్నాడు. ആമേൻ. ఆమేన్. ഇതിലെ കൂടി നമ്മൾ പ്രാർത്ഥിക്കാൻ പോകുക. మేము ప్రత్యేకంగా మీకు ప్రార్థన చేస్తాం. ഇത് AC കത്ത് നമ്മൾ ഇരിക്കുന്നത്. మనం ఏసీలో కూర్చున్నాం ఇప్పుడు. പ്രകൃതിയുടെ AC. ప్రకృతి సంబంధమైన ఏసీ. ആമേൻ. ఆమేన్. ഹല്ലേലൂയ. హల్లెలూయా. കർത്താവ് സന്ധ്യയായപ്പോ പടകേറി പോവുക. అయితే సాయంకాల సమయంలో యేసుక్రీస్తు పడవ ఎక్కి వెళ్తున్నాడు. പടക് കേറി പോയപ്പോഴേ ఆ యొక్క పడవ ఎక్కి వెళ్తుండగా ഇവിടെ పടക് പറഞ്ഞാൽ അറിയാം. ఇక్కడ పడవ అంటే అందరికీ తెలుసు. അതുകൊണ്ടാണ് ഇവിടെ അത് പറയുന്നത്. అందుకే ఆ మాట చెప్తున్నాను ఇక్కడ. യേശു പടക് കയറി പോവാ. పడవల ఓనర్
I know. Praise the Lord. హల్లెలూయా. యేసు పడవ కയറി పోവാ. యేసయ్య పడవకి వెళ్తున్నాడు. కేరినప్పుడే యేసు ఉറങ്ങി. యేసయ్య పడవ ఎక్కగానే పడుకున్నాడు. క్షీణం കൊണ്ട് ഉറങ്ങിയതാ. అంటే అలసిపోయి పడుకున్నాడు. പകല് മൊത്തം പ്രസംഗം, పగలంతా ప్రసంగము, രാത്രി ഉറങ്ങിപ്പോകും. రాత్రి నిద్రపోతారు. അതുകൊണ്ട് కర్తాവ് ఉറങ്ങി. అందుకని యేసు పడుకున్నాడు. പകല് പ്രസംഗിച്ച് രാത്രി ഉറങ്ങും. పగలు ప్రసంగం చేసిన రాత్రి పడుకుంటారు. ചിലര് പ്രസംഗം കേൾക്കുമ്പോഴേ ഉറങ്ങും. కొంతమంది ప్రసంగము స్టార్ట్ చేయగానే పడుకుంటారు. പ്രസംഗം കേൾക്കുമ്പോ ഉറങ്ങുന്ന ഒരു കാര്യമുണ്ട്. ప్రసంగము చేస్తుండగా ఆ నిద్రపోయే ఒక కార్యం ఉంది. അത് നല്ല ആത്മാവല്ല, అది మంచి ఆత్మ కాదు. പരിശുദ്ധമാവ് വന്നാൽ ആരും ഉറങ്ങില്ല. పరిశుద్ధాత్మ ఉంటే ఎవరు పడుకోరు. ആമേൻ. ఆమేన్. ഞാൻ ഉറങ്ങിയിട്ട് 41 ദിവസമായി. నేను పడుకొని 41 రోజులు అవుతుంది. ചൊവ്വേ ഉറങ്ങിയിട്ട്, అంటే నిద్ర సరి అయిన నిద్రపోయి. ప్రభుదాస్ పాస్టర్ അവിടെ మీటింగ్ పోയിട്ട് പിന്നെ ഉറങ്ങിയിട്ടേ ഇല്ല. ప్రభుదాస్ పాస్టర్ దగ్గర మీటింగ్ వచ్చిన ఆ సమయం నుండి ఇప్పటి వరకు పడుకునేం లేదు. ఆమేన్. అది കഴിഞ്ഞ് ദോഹയിൽ പോയി. ఆ తర్వాత అక్కడ నుండి దోహకి వెళ్ళాడు. 24 ദിവസം ഉറങ്ങിയിട്ടില്ല. అక్కడ 24 రోజులు నిద్ర లేదు. ആമേൻ. ఆమేన్. యేసు క్షീണം കൊണ്ട് ഉറങ്ങി. యేసయ్య అలసిపోయి పడుకున్నాడు. ആമേൻ. പടക മുമ്പോട്ട് പോവാ. ఆ పడవ ముందుకు వెళ్తా ఉంది. കാറ്റ് അവർക്ക് അടിച്ചോണ്ടിരിക്കുക. అక్కడ గాలి భయంకరంగా వీస్తుంది. കാറ്റ് പറയോ തകർക്കുമെന്ന്. ఆ గాలి ఏమంటుందంటే మీ పని అయిపోతుంది, మీ పని చేస్తాను. കാറ്റ് പറയാ ഉടയ്ക്കുമെന്ന്. గాలి ఏమంటుందంటే మీ పడవను నేను ముంచేస్తాను. యేసు പറയാ ఇല്ലെന്ന്. యేసే అంటున్నాడు అది నీ వల్ల కాదు. హల్లెలూయా. హల్లెలూయా. యేసు പറയാ ఇല്ലെന്ന്. యేసే అంటే నీ వల్ల కాదు. ആരൊക്കെ നീ ഓടയൊന്ന് പറഞ്ഞാലും, ఎవరు నీ పని అయిపోతుందని చెప్పినా, ആരൊക്കെ നീ തകരുമെന്ന് പറഞ്ഞാലും, ఎవరే నువ్వు పాడైపోతావని చెప్పినా, యేసు പറയാ ఈ రాత్రి యేసు అంటున్నాడు ഇല്ല, നീ അക്കരെ എത്തൂ. యేసు అంటే నువ్వు కాదు, నువ్వు చేరుతావు. നിന്റെ തലമുറ അക്കരെ എത്തൂ. నీ యొక్క పిల్లలు అద్దరికి చేరుతారు. നിന്റെ കുടുംബം അക്കരെ എത്തൂ. నీ యొక్క పిల్లలు, నీ కుటుంబం అద్దరికి చేరుతారు. പടകിലുള്ളത് യേശുവാ. ఎందుకంటే పడవలో యేసు ఉన్నాడు. പടകിലുള്ളത് യേശുവാ. పడవలో యేసు. അവൻ അധികാരമുള്ള ദൈവമാണ്. అధికారము గల దేవుడు. അവൻ അത്ഭുതങ്ങളുടെ ദൈവമാണ്. అద్భుతాలు చేసే దేవుడు. പറഞ്ഞ വാക്ക് പാലിക്കുന്ന ദൈവമാണ്. ఇచ్చిన మాటను నెరవేర్చే దేవుడు. ഇന്ന് രാത്രി, ఈ రాత్రి ഈ ശബ്ദവരിൽ ഞങ്ങളെ കേൾക്കുന്ന സഹോദരങ്ങളെ, ఈ యొక్క శబ్దం వరకు వింటున్నటువంటి సహోదరులారా, നിങ്ങളെ വിടിവിക്കാൻ യേശു വിശ്വസ്തന. మిమ్మల్ని విడిపించడానికి యేసయ్య నమ్మదగినవాడు. നിങ്ങൾ ഇരിക്കുന്ന ഇരിപ്പിൽ കൊണ്ട് പറ, మీరు కూర్చున్న చోట ఈ విధంగా చెప్పండి, എന്റെ ജീവിത വടകിലേക്ക് യേശുവേ, నా ప్రభువా, నా జీవితంలోనికి యేసయ్య రాయా, ഒന്ന് കയറി വരണമേ. నా జీవితంలోనికి రండయ్యా, ഒന്ന് കയറി വരണമേ. నా జీవితంలోనికి రండయ్యా. അങ്ങനെ പറയുമ്പോൾ ఆ విధంగా చెప్పితే സ്വസ്ഥതയില്ലാത്ത നിന്റെ വീട്ടിലേക്ക്, నెమ్మది లేని నీ కుటుంబంలో, വിടില്ലാത്ത നിന്റെ വീട്ടിലേക്ക് ఇక విడుదల లేని కుటుంబంలో രാത്രി യേശു വരികയാ. యేసయ్య వస్తాడు. ചില കുടുംബങ്ങൾ ഈ വാക്കിൽ ശ്രദ്ധിക്കുന്നുണ്ട്. కొన్ని కుటుంబాలు ఈ మాటలు వింటున్నారు. ഈ വാക്കിൽ ചില കുടുംബങ്ങൾ ശ്രദ്ധിക്കുന്നുണ്ട്. కొన్ని కుటుంబాలు ఈ మాటలు వింటున్నారు. അവരോട് ദൈവം ഇന്ന് രാത്രി പറയുന്നു, వారితో ఈ రాత్రి దేవుడు అంటున్నాడు, ആത്മഹത്യ അല്ല വിഷയത്തിന്റെ വിടുതൽ. ఆత్మహత్య కాదు సమస్యకు పరిష్కారం. യേശുവാണ് വിടുതൽ. యేసయ్యనే పరిష్కారము విడుదల. എനിക്ക് നിങ്ങളോട് പ്രസംഗിക്കുന്നതിനേക്കാൾ ഇഷ്ടം మీతో ప్రసంగం చేయడానికంటే ఇష్టము ഈ ശബ്ദം അങ്ങ് പോകുന്നുണ്ട്. ఈ శబ్దం వెళ్తుంది కాబట్టి ഞാൻ ദേശത്തോട് പ്രസംഗിക്കട്ടെ. ఇక ప్రాంతముతోనే ഒരു ప్రసంగం. ദേശം വിടിപ്പിക്കപ്പെട്ടത് പണമുള്ളവരെ കൊണ്ടല്ല. ఒక ప్రాంతము విడుదల పొందుకుంది అంటే డబ్బు ఉన్నది కాబట్టి, డబ్బున్న వాళ్ళు ఉన్నారు కాబట్టి కాదు. ദേശം വിടിപ്പിക്കപ്പെട്ടത് ഫാക്ടറി ഉള്ളത് കൊണ്ടല്ല. ప్రభుదాస్ పాస్టర్ ఒక ప్రాంతం విడుదల పొందుకోవాలంటే ఫ్యాక్టరీ బట్టి విడుదల ഒരു పొందుకోవాలి. ദേശം വിടിപ്പിക്കപ്പെട്ടത് കടലുള്ളത് കൊണ്ടല്ല. ఒక ప్రాంతం విడుదల పొందుకుందంటే సముద్రాన్ని బట్టి కాదు. ഒരു పട്ടണം വിടിപ്പിക്കപ്പെട്ടത് ఒక పట్టణం విడుదల పొందుకునేది പ്രാർത്ഥിക്കുന്നവരുള്ളത് കൊണ്ടാണ്. ప్రార్థించే వాళ్ళు ఉన్నారు కాబట్టి, പ്രാർത്ഥിക്കുന്നവരുള്ളത് കൊണ്ടാണ്. ప్రార్థించే వాళ్ళు ఉన్నారు కాబట్టి. ഒരു രാജ്യം വിടിപ്പിക്കപ്പെട്ടത് ఒక రాజ్యం విడుదల పొందుకున్నది പ്രാർത്ഥിക്കുന്നവരുള്ളത് കൊണ്ട്. ప్రార్థించే వాళ్ళు ఉన్నారు కాబట్టి. പ്രാർത്ഥിക്കുന്നവർ എവിടെ ഉണ്ടോ ప్రార్థించే వాళ్ళు ఎక్కడ ఉన్నారు, ദേശം വിടിപ്പിക്കപ്പെടും. ఆ ప్రాంతం విడుదల పొందుకుంటుంది. അവർക്കത് ചിലർക്ക് അറിയത്തില്ലത്, కొంతమందికి అది తెలియదు, ചിലർക്ക് അത് മനസ്സിലാകില്ല. కొంతమందికి అది అర్థం కాదు. നമുക്ക് തിരിച്ചറിയാം, మనకు అది తెలుసు, നമ്മളുള്ളത് കൊണ്ടാ. మనం ఉన్నాం కాబట్టి. കർത്താവ് ഇന്ന് രാത്രി ഞാൻ ഉദാഹരണം പറയാം. ఈ రాత్రి నేను ఒక ఉదాహరణ చెప్తున్నాను. ദാനിയേലിനെ പിടിച്ച് സിംഹത്തിന്റെ കൂട്ടിലിട്ടു. దానియేలును తీసుకొని వెళ్లి సింహం భూమిలో వేశారు. സിംഹം പറയാ, సింహం అంటుంది, ഇവനെ കയറ്റിക്കൊണ്ട് പോണേ, ఆయన తీసుకొని వెళ్ళండి, ഇവനെ വിളിച്ചോണ്ട് പോണേ. ఈయన బయటికి తీసుకెళ్ళిపోండి. എന്തിനെന്നറിയാമോ? ఎందుకో తెలుసా? സിംഹത്തിന് വാ തുറക്കാൻ. ఈ సింహము అక్కడ నోరు తెరవాలనుకుంటా ఉంది. സിംഹത്തിന് വാ ദൈവം അടച്ചേക്കുക. ఎందుకంటే దానియేలు బోన్లో ఒక గుహలో ఉన్నంత సేపు సింహాల నోళ్ళు మూయబడ్డాయి. സിംഹം പ്രാർത്ഥിക്കുക, సింహం ప్రార్థన చేస్తుంది, ഇവനെ ഒന്ന് കയറ്റിക്കൊണ്ട് പോണേ. దేవా దానియేలు బయటికి తీసుకుపోయా. ഇതുപോലെ ദേശത്തിന്റെ പിശാച് പറയുക, ఇదే విధంగా ప్రాంతంలో ఉన్నటువంటి దురాత్మ శక్తులు అంటాయి, ഇവരെ ഇവിടെ നിർത്തിയേക്കല്ലേ,
దేవా వీళ్ళని ఇక్కడ ఉంచొద్దు. അവര് പറയുന്നതിന് ദൈവം നമ്മളെ വർദ്ധിപ്പിച്ചുകൊണ്ടിരിക്കുക. దురాత్మలు ఆ విధంగా చెప్తున్న కొద్ది దేవుడు మళ్ళీ అభివృద్ధి చేస్తూ ఉంటాడు. നമ്മളെ ഓടിക്കുന്നു പറയുന്നതിനനുസരിച്ച് అయ్యో మిమ్మల్ని నీవు ఇక్కడ లేకుండా చేస్తానని చెప్పిన വളർത്തിക്കൊണ്ടിരിക്കുക. దేవుడు మనల్ని అభివృద్ధి చేస్తూ നമ്മളെ ഉയർത്തിക്കൊണ്ടിരിക്കുക. దేవుడు మనల్ని హెచ్చిస్తూ ఉంటాడు. എവിടെ താഴ്ത്തുമെന്ന് പറഞ്ഞോ ఎక్కడైతే మిమ్మల్ని ഉയർത്തിക്കൊണ്ടിരിക്കുക. అక్కడ దేవుడు మన తల ఎత్తుకునేలా చేస్తాడు. హల్లెలూయా హల్లెలూయా. యేసు పడగెడుతుంటే ఉറങ്ങാൻ തുടങ്ങി. యేసయ్య పడవలో ఉండి నిద్రపోతున్నాడు. അവർ വീണ്ടും തുഴയാൻ തുടങ്ങി. వాళ్ళు పడవను ముందుకు తీసుకెళ్తూ ఉన్నారు. അവർ വീണ്ടും തുഴയാൻ തുടങ്ങി. వాళ్ళు ముందుకు పడవను తీసుకెళ్తూ ఉన్నారు. മുൻപോട്ട് പോകാൻ കഴിയാതെ വന്നപ്പോ వాళ్ళు ముందుకెళ్ళలేనటువంటి ఒక పరిస్థితులు ఎదురైనప్పుడు యేసువే എന്ന് വിളിച്ചു. వాళ్ళు అప్పుడు యేసయ్యా అని పిలుస్తున్నారు. యేసు ఎഴുന്നേറ്റു. యేసయ్య లేచాడు. രാത്രി യേശു എഴുന്നേൽക്കുകയാണ്. ఈ రాత్రి యేసయ్య లేస్తూ ఉన్నాడు. നിനക്കെതിരെ അടിക്കുന്ന കാറ്റിനെ ശാസിക്കാൻ, నీకు విరోధముగా లేస్తున్నటువంటి గాలిని అణిచివేయడానికి, നിനക്ക് വിരോധമായി അടിക്കുന്ന കാറ്റിനെ ശാസിക്കാൻ, నీకు విరోధంగా వస్తున్న గాలిని గద్దించడానికి രാത്രി യേശു എഴുന്നേൽക്കും. ఈ రాత్రి యేసయ్య నీ కొరకు నిలబడతాడు. എത്ര പേര് വിശ്വസിക്കുന്നു? ఈ రాత్రి ఎంతమంది എന്റെ నమ్ముతున్నారు? കർത്താവ് എനിക്ക് വേണ്ടി എഴുന്നേൽക്കാൻ പോവുകയാണ്. నా దేవుడు నా కొరకై నిలబడబోతున్నాడు. എന്റെ കർത്താവ് എനിക്ക് വേണ്ടി എഴുന്നേൽക്കാൻ నా പോവുകയാണ്. దేవుడు నా పక్షమున నిలబడబోతున్నాడు. കർത്താവ് എഴുന്നേറ്റു. దేవుడు నిలబడ్డాడు. ശിഷ്യന്മാർ കണ്ടത് ഇളകുന്ന തിരയെ. ఆ యొక్క శిష్యులేమో వస్తున్నటువంటి అలలను చూస్తూ ఉన్నారు. యేసు കണ്ടത് యేసయ్య చూసింది ഇളകിയ തിരയല്ല, ఆ యొక్క వస్తున్నటువంటి అలలని కాదు, ഇളകിയ കാറ്റിനെ. ఆ విధంగా అలలు వచ్చే విధంగా చేసిన గాలిని ഇന്ന് చూస్తున్నారు. രാത്രി ఈ రాత్రి ഇളകുന്നത് നമ്മൾ കാണുമ്പോ మనము ఇక ఇబ్బంది పడుతున్నది ദൈവം ഇളക്കുന്നതിനെ കാണുക. దేవుడు ఏం చేస్తాడు? దాని వెనకాల ఈ యొక్క అల్లకల్లోల వెనకాల ఉన్నటువంటి కారణం దేవుడు చూస్తుంటాడు. ദൈവം ശാസിക്കുന്നത് దేవుడు గద్దించేది ഇളകിയതിനെ അല്ല, అల్లకల్లోలమైనది ഇളക്കിയതിനെയാ. ఏదైతే అల్లకల్లోలము చేసిందో దాన్ని. എത്ര പേർക്ക് രാത്രി വിശ്വസിക്കാൻ കഴിയുന്നുണ്ട്? ఈ రాత్రి ఎంతమంది నమ్మగలుగుతున్నారు? കർത്താവ് എനിക്ക് വേണ്ടി ഇറങ്ങാൻ പോവാണ്. దేవుడు నా కొరకైన దిగి రాబోతున్నాడు. കർത്താവിന്റെ മഹത്വം കാണാൻ പോവാണ്. దేవుని మహిమను చూడబోతున్నాడు. കർത്താവ് എഴുന്നേറ്റു. దేవుడు నిలబడ్డాడు. അതേ గాలి അടങ്ങുക, అనుగును గాక. കടലേ సముద్రమా ശാന്തമാകുക. నిమ్మలమవును గాక. കടൽ യേശുവിന്റെ വാക്ക് കേട്ടു. సముద్రము యేసయ్య మాట విన్నది. കടൽ യേശുവിന്റെ വാക്ക് കേട്ടു. సముద్రము యేసయ్య మాట విన్నది. കടലിലെ മീൻ യേശു പറഞ്ഞത് കേൾക്കും. సముద్రములో ఉన్న చేపలు యేసయ్య మాట వింటారు. മനുഷ്യൻ മാത്രം കേൾക്കില്ല. వినని వాళ్ళు మనుషులు మాత్రం. കടലിൽ കിടക്കുന്ന വലിയ തിമിംഗലങ്ങൾ പോലും ఆ యొక్క సముద్రములో ఉన్న తిమింగలాలు కూడా യേശുവിന്റെ വാക്ക് കേൾക്കും. యేసయ్య మాట వింటారు. മനുഷ്യൻ മാത്രം കേൾക്കില്ല. మనుషులు మాత్రమే వినరు. ദൈവം സൃഷ്ടിച്ച മനുഷ്യൻ മാത്രം, దేవుడు సృష్టించిన మనుషులు మాత్రం, മനുഷ്യനെ മാത്രം ദൈവം സൃഷ്ടിച്ചു. దేవుడు మనుషులను మాత్రమే తన చేతులతో సృష్టించాడు. ഭൂമിയിലെ പൊടി കൊണ്ട് భూమిలో ఉన్నటువంటి మట్టి చేత അവൻ മണ്ണ് കുഴച്ച് ఆ మట్టిని పిసికి ദൈവം മനുഷ്യനെ സൃഷ്ടിച്ചു. మనిషిని తయారు చేశాడు. ബാക്കി സൃഷ്ടിജാലങ്ങൾ മുഴുവനും, మిగతా సృష్టి అంతా కూడా, വലിയ ആനയും ఆ పెద్ద పెద్ద ఏనుగులు కూడా, കടുവയും പുലിയും, ఆ యొక్క సింహము, అదే విధముగా పులి కూడా, എല്ലാം ദൈവം ഉണ്ടാകട്ടെ എന്ന് പറഞ്ഞ് ഉണ്ടാക്കിയതാ. ఇవన్నీ కూడా దేవుడు కలుగును గాక అనగా కలిగాయి. അതെല്ലാം യേശുവിനെ അറിയുന്നു. అవన్నీ కూడా యేసును గుర్తుపడుతున్నాయి. അത് യേശുവിനെ അറിയുന്നു. అవి యేసును తెలుసుకున్నాయి. കാറ്റ് യേശുവിന്റെ വാക്ക് ఆ കേൾക്കുന്നു. యొక్క గాలి కూడా యేసయ్య మాట వింటుంది. തിര യേശുവിന്റെ വാക്ക് കേൾക്കുന്നു. అలలు యేసు మాట వింటున్నాయి. മനുഷ്യൻ മാത്രം കേൾക്കുന്നില്ല. వినంది మనుషులు మాత్రం. കാരണം യേശു ഏറ്റവും കൂടുതൽ സ്നേഹിക്കുന്ന മനുഷ്യനെ. ఎందుకంటే మనుషులను దేవుడు చాలా ఎక్కువగా മനുഷ്യനെ ప్రేమించాడు. സ്നേഹിക്കാതിരിക്കുമ്പോ మనుషులను ప్రేమించకుండా ఉంటున్నారు. കർത്താവിന്റെ ഹൃദയം നൊന്നിട്ട് దేవుని యొక్క హృదయం బాగా నొచ్చుకొని ഇന്ന് രാത്രി ఈ రాత్రి യേശു വിളിച്ചു പറയുന്നു, యేసయ్య ఈ విధంగా చెప్తున్నాడు, മറ്റൊരുത്തനെയും രക്ഷയില്ല. వేరే వ్యక్తి ద్వారా రక్షణ లేదు. രക്ഷയ്ക്ക് വഴി യേശു മാത്രം. రక్షించడానికి మార్గము యేసు ഞങ്ങൾ మాత్రమే. ഉറക്കെ വിളിച്ചു പറയുന്നു, గట్టిగా చెప్తూ ఉన్నాము, വേറെ വഴിയില്ല, వేరే మార్గము లేదు, വേറൊരു മാർഗമില്ല. వేరే మార్గము లేదు. ഒറ്റ വഴി ఏకైక మార్గం യേശു മാത്രം. యేసు మాత్రమే. ഹല്ലേലൂയ. హల్లెలూయా. രാത്രി ఈ రాత్రి ആരാധിക്കാൻ കൊള്ളാവുന്നൊരു മതം, ഒരു നാമം, ఆరాధించడానికి యోగ్యమైన నామం യേശുവിന്റെ നാമം. యేసు నామం. 3.5 കൊല്ലം മാത്രം ജീവിച്ച యేసు ఆ యొక్క భూమి మీద 3.5 సంవత్సరాలు ఆ యొక్క పరిచర్య నిమిత్తమై ఉన్నటువంటి యేసు ഒരു ബുക്ക് എഴുതിയില്ല. ఒక బుక్ రాయలేదు. 3.5 കൊല്ലം ജീവിച്ച యేసు ఆ యొక్క 3.5 సంవత్సరాలు ఆయన భూమి మీద తను చేసిన పరిచర్య విషయము ഒരു ബുക്ക് എഴുതിയില്ല. ఏ బుక్ రాయలేదు. ലക്ഷക്കണക്കിന് ബുക്ക് യേശുവിനെ കുറിച്ച് എഴുതി. కానీ 1,00,000
లక్షల బుక్కులు ఆ యేసు గురించి రాయబడ్డాయి. യേശു ഒരു പാട്ട് എഴുതിയില്ല, యేసు యొక్క పాట కూడా రాయలేదు. പക്ഷെ കർത്താവിനെ കുറിച്ച് ലക്ഷങ്ങൾ എഴുതിക്കൊണ്ടിരിക്കുന്നു. యేసును గురించి లక్షల పాటలు రాయబడుతున్నాయి. ഇന്നും എഴുതിക്കൊണ്ടിരിക്കുകയാണ്. ఇప్పుడు కూడా రాస్తూనే ఉన్నారు. യേശു 360 മൈലേ നടന്നുള്ളൂ. యేసుక్రీస్తు 305 కిలోమీటర్లే నడిచాడు. ഭൂലോകത്തിലുള്ള ദൈവമക്കൾ മുഴുവനും ഇപ്പോഴും നടന്നുകൊണ്ടിരിക്കുന്നു. దేవుని యొక్క వీళ్ళందరూ కూడా భూదిగంతముల వరకు తిరుగుతూనే സകല കല്ലറകളും അടഞ്ഞു കിടക്കുക. లోకములో ఉన్న సమాధులన్నీ మూయబడ్డాయి. ഉരുക്ക് పల్లుകൊണ്ട് ఉలగం చవచ్చరచ్చ. ఆ యొక్క దేవుడు మన కొరకు ఏర్పాటు చేసినటువంటి రక్షణ സമുദ്രം നോക്കിക്കൊണ്ട് మహాసముద్రమును చూసి നീ ഒരു కరയാണെങ്കിൽ నువ్వు ఒక సముద్రం, నువ్వు ఒకవేళ మట్టి అయితే నేలవైతే എന്റെ വാളിനെ വെട്ടിപ്പിടിക്കുന്നു പറഞ്ഞ నా ఖడ్గము చేత నిన్ను స్వాధీనపరచుకునేవాడిని అలెగ్జాండర్ కల్లర అടഞ്ഞു കിടക്കുന്നു. ఆ విధంగా చెప్పినటువంటి అలెగ్జాండర్ యొక్క సమాధి కూడా నేటికి మూయబడి ദൈവം ഇല്ലെന്ന് പറഞ്ഞ దేవుడు లేడని చెప్పి ഓട്ടന്റെ കല്ലറ അടഞ്ഞു കിടക്കുന്നു. ఓటైన ఒక సమాధి మూయబడి దేశమా ഒരു കല്ലറ മാത്രം തുറന്നു കിടക്കുന്നു. ఒకే ఒక సమాధి తెరవబడి ఉన్నది. അതാണ് യേശുവിന്റെ കല്ലറ. అదే యేసయ్య యొక్క సమాధి. ലോകത്തിൽ ഒറ്റ കല്ലറയെ തുറന്നിട്ടുള്ളൂ. యేసయ్య యొక్క లోకములో ఒకే ఒక సమాధి తెరవబడి ఉంది. ഇന്ത്യയുടെ വാനം പടി അറിയപ്പെടുന്ന സരോജിനി നായിഡു ఆ యొక్క ఇండియా యొక్క నాయకురాలు నిలబడుతున్నటువంటి యొక్క సరోజిని నాయుడు ഒരു ദിവസം ഗാന്ധി സമാധിയിലേക്ക് ചെന്നു. ഗാന്ധി സമാധിയിലേക്ക് ఒకసారి గాంధీ సమాధి దగ్గరికి వెళ్ళి ഡൽഹിയിൽ മഹാത്മാഗാന്ധി അടക്കിയ സ്ഥലത്തേക്ക് ചെന്നു. ఒక రోజు మహాత్మా గాంధీ సమాధి చేసినటువంటి ഞായറാഴ്ച രാവിലെ ചെന്നിട്ട് ചോദിച്ചു, ఆదివారం ఉదయం వెళ్ళి అడిగింది, അല്ലയോ മഹാത്മാവേ, అయ్యో మహాత్మా, യേശു വെള്ളിയാഴ്ച മരിച്ചു, యేసయ్య శుక్రవారం రోజు చనిపోయాడు, ഞായറാഴ്ച അവൻ ഉയർത്തെഴുന്നേറ്റു, ఆదివారం ఆయన తిరిగి లేచాడు. എന്താ మహాത്മാവേ ఏంటి మహాత్మా നീ എഴുന്നേൽക്കാത്തത്? నువ్వు లేవలేకున్నావు? ഇന്ന് രാത്രി ഞാൻ വിളിച്ചു പറയുന്നു, ఈ రాత్రి నేను చెప్తున్నాను, ഗാന്ധിജി കേവലം മനുഷ്യനാ, గాంధీ కేవలం మనిషి, എന്റെ യേശുവോ నా యేసయ్య അവൻ ദൈവാദി ദൈവമാണ്, దేవాది దేవుడు, അവൻ കർത്താദി കർത്താവാണ്, ప్రభువులకు ప్రభువై ఉన్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ആഫ്രിക്കൻ വനാന്തരത്തിലേക്ക് ఆఫ్రికా అరణ్యములోనికి ഡേവിഡ് എഡ്സ്മിൻ എന്ന ഒരു മനുഷ്യൻ ചെല്ലുകയാണ്. డేవిడ్ ఐస్పిన్ అనబడినటువంటి ఒక వ్యక్తి, അദ്ദേഹം നിരീശ്വരവാദിയാ. ఆయన నిరీక్షరవాది. ആ ആഫ്രിക്കൻ വനാന്തരത്തിന്റെ കാടിനുള്ളിൽ ఆ యొక్క ఆఫ్రికాలో ఉన్నటువంటి అరణ్యములో ఉన్నటువంటి గ్రామంలో വൃദ്ധനായ മനുഷ്യൻ వృద్ధుడైన ఒక వ్యక్తి ഈ ബൈബിൾ വായിച്ചുകൊണ്ടിരിക്കുന്നു. బైబిల్ చదువుతూ ఉన్నాడు. നിരീശ്വരവാദി ചോദിച്ചു, అక్కడ దేవుడు లేడని వాదిస్తున్న നീ എന്തിനാണ് ഇത് വായിക്കുന്നത്? ఎందుకు చదువుతున్నావు? ഇത് వాയിച്ചുള്ള ഗുണം നിനക്കെന്നാ? నీది చదివితే నీకేం లాభం? വെറും പുസ്തകമല്ലേ? ఇది కేవలము పుస్తకమే కదా. നിരീശ്വരവാദി ഒന്നും മിണ്ടിയില്ല. అప్పుడు ఆయన ఆ వ్యక్తి ఏమనలేదు. ബൈബിൾ വായിച്ചുകൊണ്ടിരിക്കുന്ന മനുഷ്യൻ ఆ యొక్క బైబిల్ చదువుతున్నటువంటి వ్యక్తి നിരീശ്വരവാദിയുടെ కయ్യെ പിടിച്ചു. ఆ యొక్క దేవుడు లేడని వాదిస్తున్నటువంటి వ్యక్తి చేతి పట్టుకొని മുൻപോട്ട് കൊണ്ടുപോയി ముందుకు తీసుకెళ్లాడు. കുറെ ആയുധങ്ങൾ കാണിച്ചു. అక్కడ కొన్ని ఆయుధాలను చూపించాడు. ആയുധം കാണിച്ചിട്ട് ఆయుధాలను చూపించి ഈ ബൈബിൾ എന്റെ കയ്യിൽ കിട്ടിയില്ലായിരുന്നെങ്കിൽ, నా చేతిలోనికి రాకపోతే, എന്റെ ഈ ആയുധം నా చేతి ఈ కనబడుతున్న ఈ ఆయుధాలు നിന്റെ ശരീരത്തിൽ വന്നേനെ. నీ శరీరంలో గుచ్చుకునేది. അവിടുന്ന് കൊണ്ടുപോയി అక్కడ తీసుకెళ్లాడు. വലിയൊരു കുഴിയിലോട്ട് കൊണ്ടുപോയി పెద్ద గుంతలోని తీసుకెళ్లి ആ കുഴി చూపించాడు. കാണിച്ചു. ఆ గుంతను చూపించాడు. ആ കുഴിയിൽ കുറെ തലയോട്ട് കിടപ്പുണ്ട്. అక్కడ గుంతలో కొన్ని అస్థి పంజరాలు ആ ఉన్నాయి. മനുഷ്യൻ പറഞ്ഞു, ఆ వ్యక్తి అన్నాడు, ഈ പുസ്തകം ఈ యొక్క എനിക്ക് పుస్తకం രൂപാന്തരം വരുത്തിയില്ലായിരുന്നെങ്കിൽ ఒకవేళ నాకు రూపాంతరము తీసుకురాకపోతే നിന്റെ തലയോട്ടിയും నీ యొక్క తల కూడా ഈ കുഴിയിൽ കിടന്നേനെ. ఈ గుంతలో పడేది. മനുഷ്യനെ രൂപാന്തരപ്പെടുത്താൻ మనుషులను రూపాంతరపరచాలి. ഒരേ ഒരു നാമം ఒకే ఒక నామం. ഈ ദേശത്ത് ഇത്ര അറിയപ്പെട്ട ఈ దేశం ఈ ప్రాంతంలో ఇక్కడ తెలియబడింది. ദൈവ മനുഷ്യനെ മാറ്റിയത് ఈ దేవుని యొక్క వ్యక్తిని మార్చింది ബൈബിളാണ്. బైబిల్ మాత్రమే. ബൈബിളാണ്. బైబిలే ഈ ബിഷപ്പിനെ മാറ്റിയത് బిషప్ను మార్చింది ബൈബിളാണ്. బైబిల్. ഇന്ന് രാത്രി ഞങ്ങൾ ഉറക്കെ പറയുന്നു, ఈ రాత్రి గట్టిగా చెప్తున్నాము, മറ്റൊരിടത്തും രക്ഷയില്ല. వేరే ఏ వ్యక్తి ద్వారా రక్షణ లేదు. കരങ്ങൾ ഉയർത്തിയോ, കരങ്ങൾ അടിച്ചോ, യേശുവിനെ മഹത്വം കൊടുത്തേ. మన చప్పట్లు కూడా దేవుని మనం మయపరుస్తాము. ഹല്ലേലൂയ. హల్లెలూయా. സ്തോത്രം. స్తోత్రం. ഇനി നിങ്ങളോട് ദൂത് പറയാൻ പോവാ. మీతో ఒక ప్రవచనం చెప్తా. Praise the Lord. ప్రైజ్ ది లార్డ్. హల్లెలూయ. హల్లెలూయా. കർത്താവ് അവിടുന്ന് అక్కడ నుండి దేవుడు കടലിനെ ശാന്തമാക്കി, అక్కడ గాలిని, ఆ సముద్రమును నిమ్మలపరిచాడు. കാറ്റിനെ ശാന്തമാക്കി. గాలిని కూడా గద్దించాడు. കർത്താവ് മുമ്പോട്ട് പോവാ. దేవుడు ముందుకు వెళ్తున్నాడు. യേശു പോയത് యేసు వెళ్ళింది ആരും ഇല്ലെന്ന് പറഞ്ഞ് കരഞ്ഞവന് വേണ്ടിയാ. ఎవరు లేరు అని ఏడ్చిన వ్యక్తి దగ్గరికి. എനിക്ക് ആരുമില്ലെന്ന് പറഞ്ഞ് കരഞ്ഞവന്റെ അടുക്കൽ യേശു నాకు പോയത്. ఎవరు లేరయ్యా అని ఏడ్చిన వాని దగ్గర. കർത്താവ്
ചെന്നപ്പോ అక్కడికి వెళ్ళినప్పుడు ഇവൻ കല്ലറ കിടക്കുക. ఆ వ్యక్తి ఎక్కడ ఉన్నాడు? సమాధుల్లో ఉన్నాడు. ഇവൻ കല്ലറ കിടക്കുക. అక్కడ సమాధుల్లో ఉన్నాడు. ఆయన യേശുവിന്റെ അടുക്കലോട്ട് വന്നു. ఆయన యేసు దగ్గరికి వచ్చాడు. യേശുവിന്റെ അടുക്ക വന്ന് കരയാൻ തുടങ്ങി. యేసు దగ్గరికి వచ్చి ఏడుస్తున్నాడు. ഇന്ന് രാത്രിയിലും ఈ రాత్రి എല്ലാം മുട്ടും മുടങ്ങുന്നത് అన్ని మోకాలు వంగుతున్నది ആ യേശുവിന്റെ മുമ്പിലാ. ఆ యేసు ముందు మాత్రమే. ആർക്കും മുമ്പിൽ മുട്ടുമുടക്കാത്തവരും ఎవ్వరి ముందు మోకరించని వారు യേശുവിന്റെ മുമ്പിൽ മുട്ടി മുടക്കും. యేసయ్య ముందు మోకరిస్తారు. ഞാൻ തിരുവനന്തപുരത്ത് മെഡിക്കൽ കോളേജിൽ വെച്ച് ట్రివేంద్రం మెడికల్ కాలేజీలో ഞാൻ ముట్టుകുത്തി. నేను మోకరించాను. കർത്താവേ, ప్రభువా, ഞാൻ ఇനി അങ്ങയോട് മത്സരിക്കത്തില്ലെന്ന്. నేను నీతో ఇంకా తిరుగుబాటు చేయను. തർസീസിലെ తర్సీసులో ഏറ്റവും വലിയ പണക്കാരനായ గొప్ప ధనవంతుడైన പൗലോസ് എന്ന ശൗല് పౌలు అనబడుతున్నటువంటి సౌలు യേശുവിന്റെ മുമ്പിൽ മുട്ടുകുത്തി. యేసయ్య ముందుకెళ్ళైన మోకరించాడు. ഞങ്ങളുടെ ലാസർ കുഞ്ഞ് യേശുവിന്റെ മുമ്പിൽ മുട്ടുകുത്തി. మా లాజరు కూడా యేసయ్య ముందు మోకరించాడు. ആർക്കും ముట్టుകുത്താത്തവര് ఎవ్వరి ముందు మోకరించని వారు മുട്ടുകുത്തിയത് మోకరించింది యేശുവിന്റെ മുമ്പിലാ. యేసయ్య ముందు സകല മുഴങ്കാലും മടങ്ങുന്നത് ప్రతి మోకాలు వంగేది యేശുവിന്റെ മുമ്പിലാ. యేసు ముందు మాత్రమే. മറ്റൊരുത്തനും രക്ഷയില്ല. ఎందుకో తెలుసా? వేరే ఏ నామమున రక్షణ അവിടെ లేదు. ഭൂതം ബാധിച്ചൊരു മനുഷ്യനുണ്ടായിരുന്നു. అక్కడ దయ్యం పట్టినటువంటి ఒక వ్యక్తి ఉన్నాడు. മനുഷ്യന്റെ മേൽ 6000 ഭൂതം ఆ ഉണ്ടായിരുന്നു. వ్యక్తి మీద 6000 దయ్యాలు ఉన్నాయి. ഭൂതം പറയാ, ఆ యొక్క దయ్యాలు అంటున్నాయి, എനിക്ക് ഒത്തിരി ദൂരത്തേക്ക് പോകാൻ വയ്യ. మేము చాలా దూరం వెళ్ళలేము. എനിക്ക് ഒത്തിരി ദൂരത്തേക്ക് പോകാൻ വയ്യ. చాలా దూరం అయితే మా వెళ్ళడం వల్ల എന്നെ కాదు. അടുത്തോട്ട് വിടണേ എന്ന്. మాకు పక్కన దగ్గరనే పంపించు. കർത്താവിന്റെ സ്നേഹം നോക്കണേ. దేవుని ప్రేమ చూడండి. ഭൂതത്തോട് എന്റെ കർത്താവിന് ഇത്ര സ്നേഹം ഉണ്ടെങ്കിൽ ఆ దయ్యం విషయంలో కూడా దేవునికి ఇంత ప్రేమ ఉంది. അവനെ ആരാധിക്കുന്നവരോടോ మరి ఆయన ఆరాధించే వాళ్ళ విషయంలో ఎంత ప్రేమ ఉంటది? ഉറക്കെ പറ. గట్టిగా చెప్పుదాం. ఆయన ఆరాధించే వాళ్ళ చూడండి, దయ్యం విషయంలోనే అంత ప్రేమ ఆ జాలిగా అనిపిస్తాయి. ఆయన ఆరాధించే వారి విషయంలో ఎంత ప్రేమ ఉంటదండి. പാസ്റ്റർ പിശാച് പറയും എനിക്ക് ദൂരോട്ട് പോകാൻ വയ്യാന്ന്. పాస్టర్ గారు అంటాడు, దాకా దయ్యం అంటుంది నేను దూరం పోలేను. അത് കർത്താവ് കേട്ടെങ്കിൽ దేవుడు ఆ మాట వింటే അവനെ ആരാധിക്കേണ്ട കാര്യമോ? ఆయన ఆరాధించే వాళ్ళ మీ గురించి കാര്യം ദൈവം കേൾക്കാതിരിക്കുമോ? ఈ విషయం ఆయన వినకుండా ఉంటాడా? പ്രാർത്ഥനയ്ക്ക് മറുപടി ഇല്ലാതിരിക്കുമോ? నీ ప్రార్థనకు జవాబు లేకుండా നിന്റെ ఉంటుందా? സങ്കടത്തിന് മറുപടി ഇല്ലാതിരിക്കുമോ? నీ దుఃఖానికి జవాబు లేకుండా നീ ఉంటుందా? കരഞ്ഞതിന് മറുപടി ഇല്ലാതിരിക്കുമോ? నువ్వు ఏడ్చిన విషయానికి జవాబు లేకుండా എത്ര പേർക്ക് ఉంటుందా? രാത്രി വിശ്വസിക്കാൻ കഴിയും? ఎంతమంది రాత్రి నమ్ముతారు കർത്താവ് എനിക്ക് വേണ്ടി ഇറങ്ങി വരുമെന്ന്, దేవుడు నా కొరకు దిగి వస్తాడు, അവന്റെ വിടുതൽ ഞാൻ കാണുമെന്ന് ఆయన ఇచ్చే విడుదల నేను చూస్తాను കർത്താവ് എന്നോട് പറഞ്ഞപ്പോ ఆ విధంగా దేవుడు చెప్పినాడు. പിശാച് പറയാണേ, అప్పుడు ఆ విషయము ഞാൻ ഒത്തിരി ദൂരത്തോട്ട് പോകാൻ വയ്യ. అక్కడ దయ్యం అంటుంది, అయ్యా నేను അവിടെ దూరం వెళ్ళలేను. 2000 പന്നികൾ മേഞ്ഞുകൊണ്ടിരിക്കുക. అక్కడ పక్కనే 2000 పందులు అక్కడ మేస్తున్నాయి. പിശാചിന് കയറാൻ പറ്റിയ ഏറ്റവും നല്ല സ്ഥലമാണ് പന്നിയുടെ മേത്. అయితే దయ్యము ఎక్కడ వెళ్ళాలనుకుంటుంది? మంచి స్థలమైనటువంటి పందులోనికి వెళ్ళాలనుకుంటుంది. ഞാൻ ദേശത്തോട് ദൂത് പറയാൻ പോവാ. ఆ యొక్క ప్రాంతం నేను చెప్తున్నాను. അത് കിടക്കുന്നത് ചെളിയില. ఆ పందులు ఎక్కడ ఉంటాయి? బురదలో ఉంటాయి. ഒരു ആടിനെ പിടിച്ച് ചെളിയിലിട്ടാൽ ఒకవేళ ఒక గొర్రెను తీసుకుని వెళ్ళి అది ఏమైనా కొనగొనయి. ఆ బురదలో పడితే ఏం చేస్తుంది? మొత్తము ഒരു കുടച്ചിലൊക്കെ കുടയും. అటు ఇటు దులుపుకుంటూ ఉంటుంది. ഒരു മരത്തിലിട്ട് ഒരയ്ക്കും. ఆ యొక్క ఒక చెట్టు దగ్గరికి వెళ్ళి రాసుకుంటది. ഒരു పന്നി ചെളി വീണ అయితే పందికి బురద అంటుకుంటే അതിനകത്ത് ഉരുളുക. అందులోనే పండి బొరుతా ഉരുളുക. అందులో పండి బొరుతూ അങ്ങനെ പറയുന്നവരുണ്ട്. అలాంటి పరిస్థితులు కూడా కొన్ని ఉన్నాయి. നിങ്ങളെ അതിൽ നിന്ന് പുറത്താക്കാനാണ് ഞങ്ങൾ ഇത് പ്രസംഗിക്കുന്നത്. ఆ స్థితి నుండి బయటికి రావడానికి ఈ మాటలు చెప్తున్నా. പണം ഉണ്ടായോണ്ടല്ല, ఇది డబ్బులు ఉన్నాయని కాదు, ഞങ്ങളോടുള്ള ദൈവത്തിന്റെ ശബ്ദം വിളിച്ചു പറയാനാ. ఆ దేవుడు ఈ మాట చెప్పేదానికే దేవుడు మాట్లాడుతున్నాడు. നിങ്ങൾക്ക് രക്ഷപ്പെടാൻ, మీరు బాగుపడాలనుకుంటే കയ്യെ പിടിക്കാൻ ഞങ്ങൾക്ക് ഒരുക്കുക. ఆ యొక్క చేతులు పట్టుకు ఇవ్వడానికి നിങ്ങളൊന്ന് ഒരുങ്ങിയാ മതി. మీరు సిద్ధపడితే చాలు. നിങ്ങളൊന്ന് ഒരുങ്ങിയാ മതി. మీరు సిద్ధపడితే చాలు. ഭയങ്കര ഉറപ്പാ. మే గట్టి నమ్మకం మాకున్నది. ഹല്ലേലൂയ. హల్లెలూయా. സ്തോത്രം. ఆమేన్. ഈ പന്നിയെ കുളിപ്പിച്ച് ఆ పండుగ మంచిగా స్నానం చేపించి നല്ല സ്ഥലത്ത് കൊണ്ട് നിർത്തിയാലും మంచి స్థలంలో పోయి తీసుకెళ్లి പിന്നെ పెట్టిన അതിന്റെ നോട്ടം എവിടാ ചെളിയെന്ന. అది మళ్ళీ ఎక్కడికి వెళ్తుందండి? తిరిగి మళ్ళీ బురదలోకి వెళ్తాం. ഇത് സ്ഥാനത്തെ കുറിച്ച് ഞാൻ പറയാൻ പോകുന്നത്. అంటే నేను ఈ విషయం బాప్తిసం గురించి చెప్తున్నా. ചിലതിനെ മുക്കി ഞങ്ങള് కొంతమందికి బాప్తిసం ఇస్తాం. എന്നിട്ട് നോക്കുന്ന ചെളി എവിടെ നിന്ന്. కానీ మళ్ళీ వాళ్ళ చూపు అంతా కూడా ఎక్కడ బురదుందా అని చూస్తారు. ചിലതാ മുങ്ങിയിട്ട് പോയത്. కొంతమంది ఇక్కడ బాప్తిసం తీసుకొని పోయారు. അവസര മനസ്സിലായോ? అవసర భాష అర్థమైందా? നമ്മള് കൊണ്ടുവന്ന് മുക്കി. మనం కొంతమందికి బాప్తిసం ఇచ్చాం. ഇവന്റെ പന്നി പോയില്ലായിരുന്നു. ఆయనలో ఉన్న పంది స్వభావం పోలేదు. അതുകൊണ്ട് ഇവൻ കിടന്നു പിന്നെ എവിടെ ഉള്ളുന്നേ. ఆయన ఆ స్వభావం పోలే కాబట్టి మళ్ళీ ఎక్కడికి వెళ్తున్నాడు? ఆయన బురదలోకే వెళ్తున్నాడు. നിങ്ങളുടെ കാര്യമല്ല പറഞ്ഞേ, మీ విషయం ఏం కాదు. നിങ്ങൾ സ്വോത്രം പറ. మీరు దేవుని స్తోత్రం చెప్పండి. അല്ലേലും വയ്യാന്നല്ല, അല്ലേലിയ പറയാം. అయ్యో నా వల్ల కాదన్నట్టుగా ఉంది. మీరు గట్టి చెప్పండి. ഹല്ലേലൂയ.
സ്വതം ചെയ്യുന്നു. അപ്പൊ ഞാൻ നിങ്ങളോട് അത്ര പറഞ്ഞ വിടുക. మీకు మిమ్మల్ని ఇబ్బంది పెట్టిన అక్కడే ఆపేస్తున్నాను. വലിയ എഞ്ചിനീയർ വണ്ടി ഓടിച്ചോണ്ട് പോവാ. ఒక గొప్ప ఇంజనీర్ బండి నడుపుకుంటూ వెళ్తున్నాడు. വണ്ടി ഓടിച്ചോണ്ട് പോകുമ്പോ బండి నడుపుతూ వెళ్తున్నాడు. വണ്ടിയുടെ ടയർ തട്ടി. വണ്ടിയുടെ ടയർ തട്ടി. ఆ యొక్క బండి టైర్ దేనికో చెదల గూడు కొట్టి అది వెళ్ళి ఒక చెదలు కట్టుకున్నట్టు ఉంటే ఒక ఏమైంది పుట్ట మొత్తం എഞ്ചിനീയറിന്റെ മോൻ പറയാ. ఆ ఇంజనీరు వెళ్తున్నటువంటి ఆ ఇంజనీర్ వాళ్ళ అబ్బాయి అన్నాడు, డాడీ ఇവിടുന്ന് పోണ്ട, డాడీ ఇక్కడ నుండి వెళ్ళొద్దు, ఈ చెదలు కూడా పడిని కొడుతుంటే పోయా మది. మనము నువ్వు ఇంజనీరే కదా, మంచి చదువుకున్నావు కాబట్టి ఈ చెదలు కట్టుకున్నటువంటి ఆ ఇంటిని మరలా కట్టి పోవాలి. పడిని కొడుతుంటే పోగావు. ఈ ఇల్లు ఆ చెదలు కట్టుకున్న ఇల్లుని మనం కట్టి వెళ్ళాలి. అప్పం പറഞ്ഞു എനിക്ക് పట్టిల్ల മോനെ. అయితే వాళ్ళ డాడీ అంటున్న అబ్బాయి వాళ్ళ డాడీ అన్నాడు, నా వల్ల కాదు, എനിക്ക് పట్టిల్ల, అది నేను చేయలేను. అప్పుడు ఒక్కతిల్ల. అబ్బాయి అంటున్నాడు, నేను చేయనని కుదరనే కుదరదు, ఇది ఉండాకి కొడితే పట్టు. అబ్బాయి అంటున్నాడు, ఖచ్చితంగా ఇది నువ్వు ఇల్లు కట్టే వెళ్ళాలి. అవన్ నిర్బంధించు. అబ్బాయి బలవంతం చేస్తాడు. ఒత్తిడి వీడు కట్టి కొడతా. ఈ ఇంజనీర్ చాలా ఇల్లు కట్టించాడు. అప్పన్ ఎంత ఇది ఉండకి ఇది కట్టాం పట్టతాయి. ఆయన అబ్బాయి అడుగుతున్నాడు, డాడీ నువ్వు ఇన్ని ఇల్లు కట్టించావు కదా, మంచి ఇంజనీర్ కదా, ఎందుకు కట్టలేకపోతున్నా? ఒక తండ్రి అంటున్నాడు, గూడు కట్టడానికి ఈ చెదలు కట్టుకున్నటువంటి ఆ గూడు లేకపోతే ఆ ఇల్లు నేను కట్టాలి అంటే చెదలాయి మారడం, నేను కూడా ఒక చెదలుగా మారాలి. చెదలాయి మారడం, నేను కూడా ఒక చెదలుగా మారాలి. కన్వర్షన్ ఇന്ന് రాత్రి దేశത്തോടെ പ്രസംഗിക്കാറ് നിയോഗം. ఈ ప్రసంగంలో ఇక ప్రాంతంతో కూడా నేను చెప్తున్నా. దైవ మక్కలు ఒత్తిడి ప్రసంగం కేൾക്കുന്നല്ലേ. ఇక ఇప్పుడు దేవుని బిడ్డలు ప్రసంగాన్ని వింటూనే ఉంటారు. దేశത്തോട് ഞാൻ സുവിശേഷം പ്രസംഗിക്കട്ടെ. ఇక ప్రాంతంతో నేను సువార్త చెప్తున్నా. ప్రభుదాస్ എന്നും പ്രസംഗിക്കല്ലോ. ప్రభుదాస్ పాస్ ఎప్పుడు ప్రసంగం చేస్తూనే ఉంటారు. దేశത്തോട് പ്രസംഗിക്കാൻ പോകുക. ప్రాంతంతో నేను చెప్తున్నాను. పాపం పెరిగేടുത്ത്, పాపం పెరిగిన చోట దైవത്തിന്റെ కృప ఉദിച്ചു, దేవుని కృప ఉదయించింది. కాలത്തിന്റെ తిകവിൽ, ఆ యొక్క కాలము సంపూర్ణమైనప్పుడు ఆదామ్య మనుషుന്റെ పాపం పోക്കാൻ, ఆదాము నుండి ప్రారంభమైన పాపమును తీసివేయడానికి దైవ ഒരു పദ്ധതി ഒരുക്കി. దేవుడు ఒక ప్రణాళికను సిద్ధపరిచాడు. అതാണ് యేసు. ఆ ప్రణాళిక యేసు. ఏదెన్ തോട്ടത്തിൽ, ఏదైనా తోటలో దైవ సాన్నిధ్యం കേൾക്കുമ്പോ, దేవుని సన్నిధి వినబడుతున్నప్పుడు ఓడి వన్న ఆదాము హవ్వయు, ఆ యొక్క దేవుని శబ్దం వినబడగానే పరిగెత్తుకుని ఆదాములు. యేసు వన్నപ്പോ, ఇప్పుడు యేసు వచ్చినప్పుడు ఓడి ఒలిക്കുക, వాళ్ళు పరిగెత్తుకొని పోయి తల దాచుకుంటున్నారు. ചോദിച്ചു, దేవుడు అడిగాడు, ఆదామా നീ എവിടെ? నువ్వెక్కడ? ഈ ദേശത്ത്, ఈ ప్రాంతంలో ഒത്തിരി ആദാമാരെ, చాలా మంది ఆదాములు. ഇന്ന് രാത്രി ദൈവം വിളിക്കുന്നു. దేవుడు పిలుస్తున్నాడు. പാപത്തിന്റെ ശക്തി, పాపం యొక్క శక్తి, ദൈവമായുള്ള ബന്ധത്തെ దేవునితో ఉన్న సంబంధమును തകർത്തു കളഞ്ഞു. అది పాడు చేసింది. അക്രമങ്ങളും, అక్రమాలు, മയക്കുമരുന്നും, ఆ యొక్క మత్తు పానీయాలు, ആസക്തിയും, ఆ యొక్క మద్యపాన ఆసక్తి തകർക്കുന്നുണ്ടെങ്കിൽ నిన్ను నాశనం നിനക്ക് చేస్తున్నట్లయితే രക്ഷപ്പെടാൻ ഒരു മാർഗം, నీవు బాగుపడడానికి ఒక మార్గం. നീ ഇരിക്കുന്ന സ്ഥലത്തിരുന്നുകൊണ്ട് నువ్వు ఉన్నటువంటి స్థలములోనే യേശുവേ എന്ന് വിളിക്കേ. యేసయ్యా అని పిలువు. രക്ഷപ്പെടാൻ കൊതിക്കുന്നവനാണെങ്കിൽ, నువ్వు బాగుపడాలని ఆశపడుతున్నట్లయితే, രക്ഷപ്പെടാൻ ആഗ്രഹം ഉണ്ടെങ്കിൽ, నువ్వు బాగుపడాలన్న కోరిక നീ నీకుంటే യേശുവേ എന്ന് വിളിക്കേ. యేసయ్యా అని పిలువు. ആമേൻ. ఆమేన్. പാപത്തിൽ നിന്ന് വീണ മനുഷ്യൻ, పాపములో పడిపోయిన మనిషి ആ രക്ഷയ്ക്ക് വേണ്ടി കൊതിക്കുമ്പോൾ, ఆ రక్షణ కొరకై ఆశిస్తుండగా యేసు പറയാണ്, యేసే అంటున్నాడు, ഞാൻ തന്നെ വഴിയും, నేనే మార్గము, ഞാൻ തന്നെ സത്യവും, నేనే సత్యము, ഞാൻ തന്നെ ജീവനുമാകുന്നു. నేనే జీవమై ఉన్నాను. ലോകത്തിലെ ഒരു ദൈവങ്ങളും പറയാത്ത ఈ లోకములో ఎవరు చెప్పలేనటువంటి ഒരു അവകാശവാദം ఒక హక్కుతో కూడిన మాట പറഞ്ഞ ഒരാളെ ഉള്ളൂ. చెప్పిన ఒకే ఒక వ్యక్తి ఉన్నాడు. യേശു മാത്രമാണ്. ఆయన యేసు మాత్రమే. ഞാൻ തന്നെ എന്ന് പറഞ്ഞൊരു ദൈവം, నేనే అని చెప్పినటువంటి യേശു മാത്രമാണ്. యేసు మాత్రమే. ഞാനാണ് വഴി എന്ന് പറഞ്ഞൊരു ദൈവം, నేనే మార్గం అని చెప్పిన దేవుడు യേശു മാത്രമാണ്. యేసు ഈ మాత్రమే. പരസ്യ സ്ഥലത്ത് ఈ బహిరంగ స్థలములో ഞങ്ങൾ ഉറക്കെ വിളിച്ചു പറയുന്നു, గట్టిగా చెప్తున్నాము, മനുഷ്യവർഗത്തിന്റെ വീണ്ടെടുപ്പിന് మనుషుల యొక్క విమోచన కొరకు ഒരേ ഒരു മാർഗം, ఒకే ఒక మార్గం, ഒരേ ഒരു വഴി, ఒకే ఒక మార్గం, യേശു മാത്രം. యేసు మాత్రమే. ആദമും ഹവ്വയും പാപം ചെയ്തു. ఆదమములు పాపం చేశారు. యేసు പറഞ്ഞു, యేసే అన్నాడు, സ്ത്രീയുടെ സന്തതി స్త్రీ యొక్క సంతానం സർപ്പത്തിന്റെ തല തകർക്കും, సర్పం యొక్క తలను చిత్తగొడుతుంది, നീ അവന്റെ കുതികാൽ തകർക്കും. ఒక పాము ఆయన మడమను కరుస్తుంది. അബ്രഹാം ജനിച്ചു, అబ్రహాము జన్మించాడు. ഇശായി പറഞ്ഞു, సాతాను అన్నాడు, ഇവനാണോ സർപ്പത്തിൽ തകർക്കുന്നത്? ఈ అబ్రహామా సర్పం యొక్క తలను చిత్తగొట్టి ഇസ്ഹാക്ക് ജനിച്ചു, ఇస్సాకు పుట్టాడు. ഇവനാണോ സർപ്പത്തിൽ തകർക്കുന്നത്? సాతాను అంటాడు, ఈ
ఇస్సాక సర్పం యొక్క తల యాకోబు జనిച്ചു. యాకోబు పుట్టాడు. പഴയ നിയമത്തിലെ ഭക്തന്മാർ മൊത്തം നോക്കിക്കൊണ്ട് పాత నిబంధనలో భక్తులందరినీ చూసి പിശാച് വെല്ലുവിളിച്ചു. సాతాను సవాలు విసిరాడు. ഇവനാണോ ആമെ തല കറക്കുന്നവൻ? ఆక ఈయననేనా తల తీసేదే? അങ്ങനെ ఇരിക്കുമ്പോ ఆ విధంగా ఉంటుండగా കാലത്തിന്റെ തികവിൽ కాలము సంపూర్ణమైనప్పుడు ഒരു കൊച്ചു പെൺകൊച്ചിന്റെ അടുക്കലോട്ട് ఒక యవ్వన కన్యక దగ్గరికి ഒരു കർത്താവ് ഇറങ്ങി വന്നു. దేవుడు దిగి వచ్చాడు. ആ കൊച്ചവിടെ നിൽക്കുക. ఆ అమ్మ అక్కడ ఉన్నది. കല്യാണമൊക്കെ ഉറപ്പിച്ചു കഴിഞ്ഞു. ఆ పెళ్లి నిశ్చయం చేయబడింది. ആ കൊച്ചിന്റെ അടുക്കലോട്ട് കർത്താവ് വരിക. అక్కడ అమ్మాయి దగ్గర దేవుడు వచ్చాడు. കൊച്ചിനോട് കർത്താവ് എന്ന് പറഞ്ഞത് అమ్మ దగ్గరకు వచ్చి దేవుడు ఒక మాట చెప్పాడు. കൊച്ച കൃപ ലഭിച്ചവളേന്ന്. అక్కడ ఏమన్నాడు? దయాప్రాప్తురాలా. ആ కొച്ചിന്റെ പേര് ഞാൻ പറയാൻ പോകും. ఆ బిడ్డ ఆ అమ్మాయి పేరుని చెప్పబోతున్నాను. ഞങ്ങളൊക്കെ ബഹുമാനിക്കുന്ന మేము గౌరవిస్తున్నా മറിയ കൊച്ചമ്മ. ఆ మరియమ్మ. അമ്മേ, ఆమె ഞങ്ങൾ ഏറ്റവും കൂടുതൽ സ്നേഹിക്കുന്ന మేము ఎక్కువగా ప్రేమిస్తున్నా. മറിയ എടുത്ത് വന്ന് യേശു പറഞ്ഞു, మరియ దగ్గరికి వచ్చి దేవుడు అన్నాడు, കൃപ ലഭിച്ചവളെ, దయాప్రాప్తురాలా, കൃപ ലഭിച്ചവളെ. కృప పొందుకున్న వ్యక్తి. വാക്കിന്റെ అర్థం దాని ఆ మాటకి అర్థమేంటి? ഒരുപാട് പേര് చాలా మంది അവിടെ ഉണ്ടായിട്ടും అక్కడ ఉన్నప్పటికీ അവർക്കാർക്കും കിട്ടാത്ത వారికి ఎవరికి దొరకదు ഒരനുഗ്രഹം നിനക്ക് കിട്ടുക. ఒక ఆశీర్వాదం నీకు వస్తుంది. ദേശത്ത് ഒത്തിരി പേരുണ്ടായിട്ടും ఈ ప్రాంతంలో చాలా మంది ఉన్నా അവർക്കാർക്കും കിട്ടാത്ത వారికి ఎవరికి లేనట్టు ഒരു അനുഗ്രഹം നിനക്ക് കിട്ടിയില്ലേ? ఒక ఆశీర్వాదం దొరికింది కదా. നിനക്ക് സ്വത്രം പറയാമോ? అవును, స్తోత్రం చెప్పగలవా? അവർക്കാർക്കും കിട്ടാത്ത ఎవరికి లేనట్టు ഒരു അനുഗ്രഹം നിനക്ക് കിട്ടിയെങ്കിൽ ఒక ఆశీర్వాదం పొందుకుంటున్నట్టు സ്തോത്രം പറ. ఈ రాత్రి స్తోత్రం చెప్పు. യേശു പറയുന്നു, ദൂതൻ പറഞ്ഞ വാക്ക് കേൾക്കണോ? అక్కడ దూత చెప్పిన మాట వింటారా? കൃപ ലഭിച്ചവളെ. దయాప్రాప్తురాల എന്താ ചോദിക്കുന്ന? ఏం పొందుకుందంట ఆమె? കൃപ ലഭിച്ചവളെ. ఆమె కృప పొందుకుందా. അവളെ വന്ദനത്തിൽ ഞെട്ടാൻ തുടങ്ങി. అక్కడ ఆమె వందనము వింటా ఉన్నది. എന്നെ വന്ദനമാണ്. ఏంటా వందనం? അയ്യോ, അവള് ഞെട്ടി. ఆమె ఆశ్చర్యపడ్డది. എന്നിട്ട് കർത്താവിന്റെ ദൂതങ്ങൾ പറയാ, ఆ దేవుడు తన దూతదారి విధంగా చెప్పిస్తున్నాడు, ഗർഭത്തിന് മകനെ പ്രസവിക്കും. నువ్వు గర్భము ధరించి ఒక కుమారుని ദൈവം కంటావు. നമ്മോട് കൂടെ എന്നർത്ഥമുള്ള ഇമ്മാനുവൽ എന്ന് വിളിക്കപ്പെടും. దేవుడు మనకు తోడై ఉన్నాడు అని అర్థము గల ఇమ్మానుయేలు పేరు పెడతావు. അവള് ചോദിച്ചു దూതനോട്, ఆమె అడుగుతా ఉన్నారు దూతతో, ഞാൻ അറിയും ఇదే విధంగా సాధ్యం? അത്യുന്നതന്റെ ശക്തി అత్యున్నతుడైన నిన్ను సర్వోన్నతుడైన శక్తి നിന്റെ മേൽ നേരിടും. ఈ మీదికి వస్తుంది. ഇന്ന് രാത്രി ఈ రాత్రి ഈ ഗ്രൗണ്ടിൽ അത്യുന്നതന്റെ ശക്തി ഇറങ്ങാൻ പോവാ. ఈ గ్రౌండ్ లో కూడా అత్యున్నతుని యొక్క సర్వోన్నత അസാധ്യം శక్తి వస్తుంది. സാധ്യമാക്കാം. అసాధ్యములను సాధ్యము చేయి. മറിയേ, మరియా, എനിക്ക് കഴിയാത്ത വല്ല കാര്യമുണ്ടോ? నాకు అసాధ్యమైనది ഓ, ఏమైనా ഇന്ന് രാത്രിയിലും ఈ రాత్రి ഈ ഗ്രൗണ്ടിൽ വന്നോടമേ ఈ గ్రౌండ్ లోకి వచ్చిన వారి మీద ദൈവശക്തി ഇറങ്ങാൻ പോകുകയാ. దేవుని శక్తి దిగి ദൈവത്തിന്റെ കൃപ ഇറങ്ങാൻ പോകുകയാ. దేవుని కృప ഈ దిగిన രാത്രി ഈ ശബ്ദം കേൾക്കുന്നിടത്ത് ദൈവകൃപ ഇറങ്ങാൻ ఈ പോകുകയാ. రాత్రి శబ్దం వినువాక ദൈവത്തിന്റെ ശക്തി ഇറങ്ങാൻ రాబోతా ఉన్నది. ആമേൻ. ఆమేన్. യേശു ജനിച്ചു. యేసయ్య జన్మించాడు. യേശു ജനിച്ചു കഴിഞ്ഞപ്പോൾ యేసయ్య జన్మించిన తర్వాత തകർത്ത് കളയാൻ నశింప చేయడానికి ഒരുപാട് പദ്ധതികൾ ഉണ്ടാക്കി. చాలా ప్రణాళికలు వేశారు. നടക്കില്ല. అది జరగదు. വാഗ്ദത്തമുള്ളവനെ തകർക്കാൻ പറ്റില്ല. వాగ్దానము ఉన్నటువంటి ఒక వ్యక్తిని పాడు చేయడము ఎవరి వల్ల కాదు. എഴുന്നേറ്റാലും ఎంత వ్యతిరేకత తనకు విరోధముగా కలిగిన ഏതൊക്കെ പദ്ധതികൾ തയ്യാറാക്കിയാലും ఆ వాగ్దానం పొందుకున్న వ్యక్తికి ఎన్ని విరోధమైన వ్యతిరేకపు ఆలోచనలు చేసినా വാഗ്ദത്തമുള്ളവൻ തകരില്ല. వాగ్దానము పొందుకున్నవాడు నాశనము కాడు. അല്പവേദനിക്കേണ്ടി വരും. కొంతకాలము వేదన അല്പ కలగవచ్చు, ഭാരപ്പെടേണ്ടി വരും. కొంచెం కాలము അല്പ బాధపడవచ్చు, സങ്കടപ്പെടേണ്ടി വരും. కొంచెము దుఃఖము రావచ్చు. പക്ഷെ വാഗ്ദത്തമുള്ളവൻ ഓടയത്തില്ല. వాగ్దానం ఉన్నవాడు నశించిపోడు. നന്മകൾ തിരിച്ചു വരൂ. దేవుని యొక్క మేలు వారు తిరిగి పొందుకుంటారు. തിരിച്ചു വരൂ. మేలును తిరిగి పొందుకుంటారు. വാഗ്ദത്തമുള്ളവൻ ഓടയാൻ ദൈവം അനുവദിക്കത്തില്ല. వాగ్దానము గలవాడు నశించిపోడు. ఏ ఒకవేళ ఏ పరిస్థితి వచ్చినా എല്ലാം ഒഴിഞ്ഞാലും అన్ని పాడైపోయినా ഉള്ളനും പച്ചപ്പുഴും വീട്ടിലും തിന്നുകളഞ്ഞതിന് ఒకవేళ మిడతలు చీడ పురుగులు పసల పురుగులు ദൈവം മടക്കി തരാൻ പോവുക. దేవుడు వాటిని తిరిగి ദൈവം മടക്കി തരാൻ പോവുക. వాటిని తిరిగి കർത്താവ് മടക്കി തരാൻ പോവുക. తిరిగి ഈ ഗ്രൗണ്ടിൽ ആരാധിക്കുന്നവരുടെ ఆరాధించు వారి మీద സ്തോത്രം പറയുന്നവരുടെ స్తోత్రము చెప్పు వారి మీద മടക്കി തരാൻ പോവുക. దేవుడు వాటిని తిరిగి രാത്രി ആത്മാവ് സഭയോട് പറയുന്നു, ఈ రాత్రి ఆత్మల సంగముతో అంటున్నాడు, കൃപയുടെ ദൂത് പറയാൻ പോവാ. ఓ దేవుని కృప యొక్క సందేశం മടക്കി തരാൻ പോവാ. దేవుడు తిరిగి ఏమంటున్నాడు? എത്ര പേർക്ക് സ്വതന്ത്രം പറയാൻ പറ്റൂ? స్తోత్రం చెప్పగలరు. രാത്രി കർത്താവിന്റെ സാന്നിധ്യം ഇറങ്ങാൻ പോവാ. రాత్రి దేవుని సన్నిధికి മടക്കി തരാൻ പോവുക. ఓ దేవుడు తిరిగి ഓ, ശാഖാര, ധൽഖാര, ഭഗസി. రక్షాచారాలు
ദൈവക്ഷേത്രത്തിനെ దేవుడు എഴുതാൻ പോവാ, తిరిగి എഴുതാൻ പോവാ. എല്ലാം തീർന്നു പോയെന്ന് പിശാച് വെല്ലുവിളിക്കുമ്പോൾ കർത്താവ് തിരിച്ചു പിടിക്കുക. കർത്താവിൽ ആരാധിക്കാൻ വരുക, തിരിച്ചു പിടിക്കുക, തിരിച്ചു പിടിക്കൂ. തിരിച്ചു പിടിക്കാൻ പോവാ, പ്രവചിക്കുന്നു, തിരിച്ചു പിടിക്കുന്നു. തിരിച്ചു വരുന്നു, ആരാധിച്ചു, തിരിച്ചു വരാൻ പോവുക. ആദിത്യം തിരിച്ചു വരുന്നു, തിരിച്ചു വരുന്നു. ഗ്രൗണ്ടിനകത്ത് യുദ്ധം നടക്കട്ടെ, ഗ്രൗണ്ടിൽ യുദ്ധം നടക്കട്ടെ. കൊണ്ടുപോയി മുഴുവൻ തിരിച്ചു കൊടുത്തെ, തച്ചുടച്ച് കളഞ്ഞ, തകർത്ത് കളഞ്ഞ, തിരിച്ചു പിടിക്കാൻ പോകുന്ന ഈ ഗ്രൗണ്ടിൽ തകർത്ത് കളഞ്ഞ, തച്ചുടച്ച് കളഞ്ഞ, ചിലത് തച്ചുടച്ച് കളഞ്ഞു. മറുപടി വരിക, വരുത്തുക.
പ്രവചനം പറയാമോ? పాస్టర్ ఒక ప్రవచనం చెప్తున్నా. సిక్లాగు వన్న సిక్లగులోనికి వచ్చినప్పుడు దావీదు సకల నన్మని పిడుచుకొని పోయి ఆ యొక్క దావీదుకు చెందినవన్నీ కూడా శత్రువులు లాక్కెళ్ళిపోయారు. ఎందుకంటే శత్రు పరయ్యా. అప్పుడు శత్రువు అంటున్నాడు, కురుడനും మూడందനും ఆ యొక్క గుడ్డివారు కుంటివారు, చెగడనూడే చెవిటివారు కూడా తమన్య ఆపినా కూడా దావీదు తలరే ఉన్న. వాళ్ళే కొంతమంది అంటున్నారు దావీదుని ఆపాలంటే సైన్యం అవసరం లేదు, గుడ్డివాళ్ళు కుంటివాళ్ళు చెవిటి వాళ్ళు ఆపేస్తే చాలు. അടുത്തതൂത് తర్వాత మాట, എന്നിട്ടും ദാവീദ് സിക്ലാഗ് തിരിച്ചു പിടിച്ചു. అయినా కూడా దావీదు సిక్లగును మరలా చేతి పట్టుకున్నాడు, കൊണ്ടുപോയത് തിരിച്ചു പിടിച്ചു. సిక్లగులో నష్టమైనవన్నీ కూడా తిరిగి తెచ్చాడు. ഇന്ന് രാത്രി തിരിച്ചു പിടിക്കാൻ പോവാ. ఈ రాత్రి తిరిగి దేవుడు പട്ടണം തിരിച്ചു പിടിക്കാൻ പോവാ. పట్టణం దేవుడు తిరిగి തിരിച്ചു പിടിക്കാൻ പോവാ. దేవుడు మనల్ని తిరిగి തിരിച്ചു പിടിക്കാൻ പോവാ. దేవుడు తిరిగి ഈ അന്തരീക്ഷം മാറാൻ പോകുക. ఇక అంతరిక్షం ഈ അന്തരീക്ഷം മാറാൻ പോകുക. పరిస్థితులు మారబోతుంది. യേശു ഇറങ്ങി വരിക. రాబోతుంది. യേശു രാത്രി ഇറങ്ങി വരിക. రాత్రి దిగి നിങ്ങളെ കുറച്ച് പേരെ ഉള്ളെങ്കിലും ఈ రాత్రి కొంతమంది പരിശുദ്ധം അവിടെ ഇറങ്ങി വരിക. దిగి వస్తున్నాడు. എന്നോട് കർത്താവ് പറയുന്നു, ఈ రాత్రి దేవుడు నాతో అంటున్నాడు, ഇറങ്ങി വരാൻ പോവാ. కొన్నిటి దేవుడు తిరిగి పంపబోతున్నాడు. ഹല്ലേലൂയ. హల్లెలూయా. ഇത്രയും ചങ്ക് പൊട്ടി പ്രസംഗിക്കുന്നത് ఇంతగా గొంతు చుంచుకొని ప్రసంగించి ആത്മാർത്ഥത കൊണ്ട് మనస్ఫూర్తిగా చేస్తున్నా, മനസ്സ് തുറന്ന് പ്രസംഗിക്കാൻ പോവുക. మనస్ఫూర్తిగా ప్రసంగం చేస్తున్నా. കുഴപ്പമറിയത്തില്ല. ఏదో చెయ్యాలి కాబట్టి బలవంతం చేయడం నాకు రా. ഒരാളെ ഉള്ളേലും ఒక్క వ్యక్తి ఉన్నా ഇതിങ്ങനെ പ്രസംഗിക്കും. ఈ విధంగానే ప్రసంగం చేస్తా. 1000 പേരെ ഉണ്ടെങ്കിലും 1000 మంది ఉన్నా ഇങ്ങനെ പ്രസംഗിക്കും. ఈ విధంగానే ప్రసంగం చేస్తా. 10,000 പേരുണ്ടെങ്കിലും 10,000 మంది ఉన్నా ഇങ്ങനെ പ്രസംഗിക്കും. ఈ విధంగానే ప్రసంగం చేస్తా. കാരണം പ്രസംഗിക്കുന്നത് ദൈവത്തിന് വേണ്ടിയാ. కారణం ప్రసంగించేది వ్యక్తుల కొరకు కాదు, దేవుని కొరకు. ആള് കുറയുമ്പോ പ്രസംഗം മാറ്റുന്ന ശുശ്രൂഷ ഞങ്ങൾക്കില്ല. ఆ యొక్క మనుషులు తక్కువ మంది ఉన్నారా అయితే ప్రసంగం మారుద్దాం అన్నది మాకు లేదు. ഒരാളെ ഉള്ളൂ നമ്മൾ പ്രസംഗിക്കും. ఒక్క వ్యక్తి ఉన్న ప్రసంగం చేస్తా. ഒരാളെ ഉള്ളൂ നമ്മൾ കരയും. ఒక్క వ్యక్తి ఉన్న ఆయన కొరకు ఏడుస్తా. അസാധാരണ ദൈവ സാന്നിധ്യം, అసాధారణమైన దేవుని సన్నిధి. എന്നോട് കർത്താവ് കഴിഞ്ഞ മുമ്പേ പറഞ്ഞു, దేవుడు కొద్ది ముందు చెప్పాడు, ഇവിടെ നിന്ന് ഇറങ്ങിപ്പോ ഒരു സാന്നിധ്യം തിരിച്ചു വരാൻ പോവാ. ఇక్కడ నుండి వెళ్ళిపోయినటువంటి దేవుని సన్నిధిని దేవుడు తిరిగి పోతున్నాడు. പിശാച് సాతానుడు വാലിച്ചു പറിച്ചുകൊണ്ടുപോയി ఇక్కడ లేకుండా దాన్ని పెకిలింపజేసినట్టు, വേരോടെ പറിച്ചത്, వేర్లతో సహా పెకిలించి వేసినట్టు, വേരോടെ പറിച്ചത്, వేరుతో సహా పెకిలించినటువంటి, മുറിച്ചു കളഞ്ഞത്, దాన్ని కొట్టివేసినటువంటి, തീർത്ത് കളഞ്ഞത്, దాన్ని లేకుండా చేసినటువంటి ദൈവത്തിനെ പൊട്ടിക്കിളിപ്പിക്കാൻ പോവാ. దేవుడు అందులో నుండి ఒక నూతనమైనటువంటి ఒక చిగురును దేవుడు పుట్టించబోతున్నాడు. പൊട്ടിക്കിളിപ്പിക്കാൻ പോവാ. దేవుడు అందులో నూతనమైనటువంటి ఒక చిగురును పుట్టించబోతున్నాడు. പൊട്ടിക്കിളിപ്പിക്കാൻ പോവാ. దానిలో నుండి నూతనమైన చిగురును దేవుడు പൊട്ടിക്കിളിപ്പിക്കാൻ പോവാ. దాని నూతనమైన చిగురు వచ్చే విధంగా దేవుడు చేయబోతున్నాడు. കർത്താവ് പറഞ്ഞതാ. దేవుడు ఒక మాట చెప్పితే అంతే, అది జరిగినట్టు. ഇന്ന് രാവിലെ ഒരു അത്ഭുതം നടന്നു. ఈ ఉదయం ఒక అద్భుతము జరిగింది. എന്റെ ചർച്ചിന്റെ സെക്രട്ടറിയുടെ വൈഫിന്റെ మమ్మీ, మా యొక్క సంఘంలో ఉన్నటువంటి సెక్రటరీ యొక్క వైఫ్ వాళ్ళ మమ్మీ, ഞാൻ ഐസക് പാസ്റ്റർ വീട്ടിൽ ഇരിക്കുമ്പോ ఆ ఐసక్ పాస్టర్ యొక్క ఇంట్లో కూర్చున్నప్పుడు ആമേ ഒരു ഫോൺ കോൾ വന്ന് രാവിലെ. ఉదయం ఒక ఫోన్ కాల్ వచ్చింది. ഡോക്ടർ പറഞ്ഞെന്നാ, డాక్టర్ చెప్పాడంట, ഇവിടുത്തെ ഹോസ്പിറ്റലിൽ നിന്ന് ఈ హాస్పిటల్ నుండి അടുത്ത അത്യാധുനിക സജ്ജീവ ഹോസ്പിറ്റലിൽ കൊണ്ടുപോകണം. వేరే పెద్ద హాస్పిటల్ తీసుకెళ్ళిపోండి. ഞാൻ പ്രാർത്ഥിച്ചിട്ട് പറഞ്ഞു, నేను ప్రార్థన చేసి దేవుడు చెప్పమన్నాడు, നല്ല കൊണ്ടുപോകാൻ പോകുന്നേ, హాస్పిటల్లోనిగా తీసుకెళ్ళి ഐസിയുവിൽ വാർഡിലോട്ട് മാറ്റാൻ പോവാ. ఐసీయూలో నుండి దేవుడు వార్డులోనికి తీసుకురాబోతున్నాడు. ఆమేన్. ഹല്ലേലൂയ, హల్లెలూయా, ഹല്ലേലൂയ, హల్లెలూయా. ഞാൻ പ്രസംഗിക്കാൻ കയറും മുമ്പ് ప్రసంగించడానికి ఇక్కడ రావడానికి സെക്രട്ടറി പറഞ്ഞു, చర్చ్ యొక్క సెక్రటరీ చెప్పాడు, ഇവിടെ 1:45 പ്രാർത്ഥിച്ചപ്പോ ఇక్కడ 1:45 ప్రార్థన చేసి ഐസിയുവിനകത്തേക്ക് ఐసీయూలోనికి യേശു ഇറങ്ങി ചെന്നു. ఏసే దిగి వచ్చాడని, യേശു ഇറങ്ങി ചെന്നു. ఏసే ఇక్కడ దిగి వచ్చాడు. രാത്രി കർത്താവ് ഇറങ്ങി ചെന്നു. ఈ రాత్రి ఏసే దిగి వచ్చాడని. അമ്മച്ചി
ఆ అమ్మ മിണ്ടാതിരുന്ന അമ്മച്ചി మాట్లాడకుండా మౌనంగా ఉన్నటువంటి మాట్లాడిన స్థితిలో ఉన్న అమ్మ ബോധം വന്നപ്പോ ఆమెకు తెలివి వచ్చినప్పుడు അമ്മച്ചി അന്യഭാഷ പറയാൻ തുടങ്ങി. ఆమె అన్య భాష మాట్లాడడం ఆరంభించింది. അമ്മച്ചി പറഞ്ഞു, ఆమె అన్నది പ്രൊഫസർ അമ്മച്ചി പറയാ, ప్రభుదాస్ పాస్టర్ అమ్మ అన్నది 2:10 2:10 అయినప్పుడు ഇതുപോലെ വെള്ളവസ്ത്രധാരിയായ മനുഷ്യൻ ఈ విధంగా తెల్ల బట్టలు వేసుకున్నటువంటి ఒక వ్యక్తి എന്റെ അടുത്ത് വന്നപ്പോ నా దగ్గరికి వచ్చాడు. ഞാൻ കുഞ്ഞുമോനെ വിളിച്ചെന്നു. నేను కుഞ്ഞుమోని, മരുമോന്റെ പേര് കുഞ്ഞുമോൻ. అయితే వాళ్ళ అల్లుడి పేరు కుഞ്ഞుమోన్. അമ്മച്ചി കുഞ്ഞുമോനെ വിളിച്ചു. అప్పుడు ఆ వ్యక్తిని చూసి కుഞ്ഞుమోన్ అన్నబడిన వాళ్ళ అల్లుడి పేరుతో పిలిచింది. കുഞ്ഞുമോൻ ഒരു മറുപടിയും പറയുന്നില്ല. అప్పుడు కాకున్నటువంటి ఆ వ్యక్తి ఏం జవాబు లేదు. അത് കുഞ്ഞുമോനല്ലായിരുന്നു. కారణం ఆయన కుഞ്ഞుమోన్ అనేటువంటి സ്വർഗ്ഗത്തിലെ ദൂതനായിരുന്നു. దేవుని యొక్క దూత అక్కడికి వచ్చాడు. ഇന്ന് രാത്രി സൗഖ്യം നിന്റെ അടുത്തുണ്ടോ? ఈ రాత్రి నీ స్వస్థత എത്ര പേർക്ക് രാത്രി സൗഖ്യം വേണം? ఎంతమందికి స్వస్థత కావాలి? యేసు ഇവിടെ സൗഖ്യത്തിന് വന്നിട്ടുണ്ട്. యేసే నీ స్వస్థపరచండి. വിശ്വസിച്ചാൽ ദൈവത്തിന്റെ മഹത്വം രാത്രി കാണാൻ പോകും. నమ్మితే దేవుని మహిమను చూస్తాం. ആമേൻ. ఆమేన్. ഞാൻ എൻ്റെ ഒരു സ്നേഹിതൻ പാസ്റ്ററുടെ నా యొక్క స్నేహితుడు అయినటువంటి ఒక పాస్టర్ యొక్క വൈഫിന് భార్యగా ఆమె 1,00,000 പേർക്ക് ഒരാൾക്കുണ്ടാകുന്ന രോഗം വന്നു. లక్షల్లో ఒక వ్యక్తికి కలిగేటువంటి రోగం వచ్చింది. നിന്ന നിപ്പിൽ నిలబడిన ఆ చోటనే തളർന്നുപോയി, కింద పడిపోయింది. ഒരു ഇഞ്ചക്ഷന് ఆమెకు ఇవాళ ఒక ఇంజక్షన్ 3 ലക്ഷം രൂപ വിലയാ. 3 లక్షల రూపాయలు. 3 ലക്ഷം. 3 లక్షలు. ആ ദൈവദാസൻ പറഞ്ഞു, ఆ దైవజనుడు అన్నాడు, എത്ര പണം വേണമെങ്കിൽ ചിലവാക്കാം, ఎంత డబ్బులు ఖర్చు పెట్టాలని డబ్బులు ఖర్చు పెట్టాలి, എന്റെ ഭാര്യയ്ക്ക് സൗഖ്യത്തിൽ കിട്ടണം, కానీ నా భార్యకు స్వస్థత పూర్తిగా రావాలి. അങ്ങനെ ఆ విధంగా ഐസിയുലേക്ക് പ്രവേശിപ്പിച്ചു. ఐసీయూలోని తీసుకెళ్లారు. ഓക്സിജൻ കൊടുത്തു. ఆక్సిజన్ పెట్టారు. എന്നിട്ട് ഡോക്ടർ പറഞ്ഞു, ఆ తర్వాత డాక్టర్ అన్నాడు, നോട്ട് ഹോപ്പ്, మనకు ఎటువంటి ఆశ లేదు. ഇനി ഒരു പ്രതീക്ഷയില്ലെന്ന്. బ్రదర్స్ పాస్టర్ ఆ డాక్టర్ అన్నాడు, ఎటువంటి ఆశ లేదు, ఆశ పెట్టుకోని పరిస్థితి. എന്റെ സ്നേഹിതൻ, నా స్నేహితుడు ഇതുപോലൊരു കൺവെൻഷന് ఈ విధమైనటువంటి కన్వెన్షన్ പ്രസംഗിച്ചുകൊണ്ടിരിക്കുക. ప్రసంగం చేస్తున్నాడు. 4 നാളായ 4 రోజులైన നാറ്റം വെച്ച ఒక కుళ్ళిపోయిన ലാസറിന്റെ കല്ലറയിൽ లాజరు యొక్క సమాధిలోనికి യേശു വന്നിട്ട് యేసయ్య వచ్చి ഒന്നും ചെയ്തില്ല. ఏమి చేయలేదు, ഒറ്റ വാക്ക് പറഞ്ഞു. ఒక్క మాట చెప్పాడు. പ്രസംഗിച്ചുകൊണ്ടിരിക്കുമ്പോ തന്നെ ప్రసంగం చేస్తుండగానే പാസ്റ്റർ ഹൃദയത്തിൽ പറഞ്ഞു, హృదయంలో అన్నాడు, ആ വാക്ക് എന്തുകൊണ്ട് ఆ మాట ఎందుకు എന്റെ വൈഫിനോട് പറയത്തില്ല, నా భార్యకి నేను చెప్పను, എന്റെ കർത്താവ് പറയുമെന്ന്. నా దేవుడు చెప్తాడు. കാർ ഓടിച്ചുകൊണ്ട് కారు నడిపిస్తూ കൺവെൻഷൻ കഴിഞ്ഞ് പോകുമ്പോഴൊക്കെ പറയാ, కన్వెన్షన్ అయిపోయి తిరిగి ఇంటికి వెళ్తున్నప్పుడు అంటున్నాడు, യേശു ഒരു വാക്ക് എനിക്ക് വേണ്ടി പറയും, యేసయ్య ఒక్క మాట నా కొరకు చెప్తాడు, യേശു ഒരു വാക്ക് എനിക്ക് വേണ്ടി പറയും. నా కొరకు ఒక్క మాట యేసయ్య పలుకుతాడు. 9:45 9:45 నిమిషాలు 9:45 9:45 నిమిషాలకి തിരുവല്ല ഹോസ്പിറ്റലിലേക്ക് తిరువెల్ల అనేటువంటి ఒక స్థలంలో ఉన్న హాస్పిటల్లోనికి ദൂതൻ ഇറങ്ങിച്ചെന്നു. దేవుని యొక్క దూత వెళ్ళాడు. ദൂതൻ ഇറങ്ങിച്ചെന്നു. దేవుని యొక్క దూత అక్కడికి వెళ్ళాడు. തോളെ തട്ടിയില്ല, ఆ యొక్క భుజమును తాకలేదు, അടുത്തിരുന്നു. పక్కన కూర్చున్నాడు. അപ്പൊ അമ്മയ്ക്ക് സുബോധം വന്നു. అప్పుడు ఆమెకు పాస్ వాళ్ళ భార్యకి తెలివి వచ్చింది. സുബോധം വന്നു. తెలివి వచ్చింది. അച്ഛൻ പ്രസംഗിച്ചിട്ട് വരുവാന്ന് പറഞ്ഞു. ఆయన మా హస్బెండ్ ప్రసంగం చేసి తిరిగి వస్తానని చెప్పాడు. നോക്കി നിൽക്കുക. ఆమె ఎదురు చూస్తా ఉంది. ഒന്ന് തലയോട്ട് കൈ വെച്ചിട്ട് ఆ యొక్క తల మీద చేయి పెట్టి ദൂതൻ ഇറങ്ങിപ്പോയി. ఆ యొక్క దూత వెళ్ళిపోయాడు. പെട്ടെന്ന് వెంటనే ഈ ദൈവത്തിന്റെ ദാസി ఆ దైవజనురాలు അന്യഭാഷ പറഞ്ഞു. భాష మాట్లాడింది. അവിടെ നിന്ന് നേഴ്സസ് అక్కడ ఉన్నటువంటి నర్సులు ഓടിച്ചെന്നു. పరిగెత్తుకొని వచ్చారు. എന്താ സംഭവിച്ചെന്ന്, ఏమైందో చూడాలని, എന്നാ സംഭവിച്ചെന്ന് ఏమైందో ఏమని ആന്റി പറഞ്ഞു. ఆ ఆంటీ అంది, സർവശക്തനായ ദൈവം సర్వశక్తిమంతుడైన దేవుడు എന്നെ തൊട്ടു, నన్ను తాకాడు. ഇന്ന് രാത്രി ఈ రాత్రి ഇവിടെ ഇരിക്കുന്ന ദൈവവൈദ്യരോട് ഞാൻ പറയാം, ఉన్నటువంటి దేవుని బిడ్డలతో చెప్తున్నాను, കർത്താവ് ഇന്ന് രാത്രി ഒരു വാക്ക് പറയാതെ പോകല്ലേ. దేవుడు ఒక్క మాట చెప్పకుండా అయ్యా నువ్వు వెళ్ళొద్దు అని ఆయనతో చెప్పండి. എന്റെ വിഷയത്തിൽ നീ ഒരു വാക്ക് പറയാതെ പോകല്ലേ. దేవా నా సమస్య విషయమై ఒక్క మాట నువ్వు మాట్లాడుకుని ഒരു വാക്ക് പറയാതെ പോകല്ലേ. దేవా ఒక్క మాట నువ్వు చెప్పయ్యా. എന്റെ തലമുറയ്ക്ക് വേണ്ടി നീ ഒരു വാക്ക് പറയാ. నా పిల్లల విషయంలో ఒక మాట చెప్పయ్యా. കുടുംബത്തിന് വേണ്ടി നീ ഒരു വാക്ക് പറയാ. నా కుటుంబం విషయంలో ఒక మాట నువ్వు పలుకయ్యా. ശുശ്രൂഷയ്ക്ക് വേണ്ടി നീ ഒരു വാക്ക് പറയാ. నా పరిచర్య కొరకు ఒక మాట, ഭാവിക്ക് വേണ്ടി നീ ഒരു വാക്ക് പറയാ. నా భవిష్యత్తు కొరకు ఒక మాట నువ్వు పలుకయ్యా. അങ്ങനെ ആഗ്രഹിക്കുന്നവരുണ്ട്. ఆ విధంగా ఎంతమంది ఆశ. ഈ വചനത്തിന്റെ വാക്ക് നാളെ പ്രസംഗിക്കാം. ఈ వాక్యం యొక్క మిగతా భాగం നാളെ പ്രസംഗിക്കാം. మిగతా విషయం రేపు ప్రసంగం చేస్తాం. ദൈവത്തിന്റെ ഒരു വാക്ക് മതി. లాజర్ పాస్టర్ దేవుడు കർത്താവിന്റെ ഒറ്റ വാക്ക് മതി. దేవుని ఒక్క మాట చాలు. രാത്രി ദൈവത്തിന്റെ ഒറ്റ വാക്ക് മതി. రాత్రి చెప్పాడు, ఒక్క మాట వాക്ക് മതി. దేవుడు
దేవుడు ఒక్క మాట చాలు. ഇന്ന് രാത്രി ഗ്രൗണ്ടിൽ എത്ര പേർ വിശ്വസിക്കുന്നു? ఈ రాత్రి గ్రౌండ్ లో ఉన్న వాళ్ళు ఎంతమంది കർത്താവിന്റെ ഒറ്റ വാക്ക് എനിക്ക് മതിയെന്ന്? దేవా నీ ఒక్క మాట నాకు చాలు. അങ്ങനെയുള്ളവർ എഴുന്നേറ്റ് നിന്നേ. ఆ విధంగా ఒక్క మాట చాలు. രാത്രി യോഗമായതുകൊണ്ട് ఈ రాత్రి మీటింగ్ కాబట్టి ഒത്തിരി നീട്ടാൻ ആഗ്രഹിക്കുന്നില്ല. ఇంకో పొడిగించట్లేదు. ഇതിന്റെ വാക്യ ദിവസങ്ങൾ നമ്മൾ പ്രസംഗിക്കും. మనము మిగతా ప్రసంగం రేపు చేస్తాం. ഇവിടെ ദൈവം എന്ന പ്രസംഗത്തിന്റെ പേരാണ് ఈ ఇక్కడ దేవుడు చెప్పమని ഇവിടെ പ്രസംഗിക്കുന്ന ദൂത്. ఇక్కడ ప్రసంగించడానికి దేవుడు ఇచ్చిన അടുത്ത 2 ദിവസം പ്രസംഗിക്കാൻ പോകുന്നത്. రేపు 2 రోజులు ప్రసంగం చేసే విషయం മഹത്വം തിരിച്ചു വന്നു. మహిమ తిరిగి వచ్చింది. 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 ഒരു ദൂത് രാത്രി പട്ടണത്തെ പിടിച്ചു കൊലുക്കുന്ന ഒരു അഭിഷേകം. పట్టణమును కదిలించగల అభిషేకం തിരിച്ചു വരികയാ. తిరిగి వస్తుంది. തിരിച്ചു വരികയാ. తిరిగి వస్తుంది. ജൈറാബാദിനെ പിടിച്ചു കൊടുക്കുന്ന ഒരു അഭിഷേകം തിരിച്ചു വരിക. జైరాబాదును కదిలించగల అభిషేకం తిరిగి వస్తుంది. കരങ്ങൾ ഉയർത്തിപ്പിടിക്കും. చెప్పండి, దేవా ఈ రాత్రి నా విషయమై, నా కుటుంబం విషయమై, నా పిల్లల విషయమై ఒక్క మాట చెప్పిన విషయం. నీ సమస్య ఏంటి? ആരോടും പറയണ്ട. ఎవరికి చెప్పకు. ഇപ്പൊ ദൈവസ്ഥാനത്ത് ചലിക്കാൻ പോവാ. దేవుని యొక్క సన్నిధి మీ మీదకి రాబోతుంది. 10 മിനിറ്റ് നിങ്ങൾക്ക് വേണ്ടി ഞാൻ പ്രാർത്ഥിക്കാൻ സമയം മാറ്റാൻ പോവാ. 10 నిమిషాలు మీ కొరకు ప్రార్థించడానికి సమయం. അങ്ങോട്ടും ఇങ്ങോട്ടും ആരും നോക്കല്ല. ఇటు అటు చూడకండి. കർത്താവ് നിന്നെ തൊടാൻ പോവാ. దేవుడు నిన్ను తాకబోతున్నాడు. ഇപ്പൊ തൊടുന്നതും ഞങ്ങളുടെ ആരുടെയും കരമല്ല. ఇప్పుడు తాకేది మేము ఎవరో వచ్చి మిమ్మల్ని ముట్టుకోవడం. കർത്താവിന്റെ കരം നിന്നെ തൊടും. దేవుని యొక్క హస్తమే మిమ్మల్ని తాకు. തലമുറകളില്ലാത്ത ഉദരത്തിൽ കൈവച്ചു. పిల్లలు లేని వారు మీ కడుపు మీద చేయి పెట్టుకో. ദൈവം നിങ്ങൾക്ക് വേണ്ടി കൽപ്പിക്കുന്ന വിടുതൽ. దేవుడు మీకు ఒక విడుదల. ദൈവം നിങ്ങളെ തൊടുന്ന രാത്രിയാ. దేవుడు మిమ్మల్ని తాకే రాత్రి. കർത്താവ് നിങ്ങളെ തൊടുന്ന രാത്രിയാ. దేవుడు మిమ్మల్ని తాకే రాత్రి. രാത്രി കർത്താവ് നിങ്ങളെ തൊട്ടാൽ, ఈ రాత్రి దేవుడు మిమ్మల్ని, കർത്താവിന്റെ സൗഖ്യം നിങ്ങളുടെ മേൽ ഇറങ്ങിയാൽ, దేవుని యొక్క స్వస్థత నీ మీదకి వస్తాయి. കർത്താവിന്റെ അത്ഭുതം നിങ്ങളുടെ മേൽ ഇറങ്ങിയാൽ, దేవుని యొక్క అద్భుతం నీ మీదకి వస్తాయి. കർത്താവ് നിങ്ങളെ തൊട്ടാൽ, దేవుడు మిమ్మల్ని తాకి അടുത്തിരിക്കുന്നവരെ നോക്കരുത്. పక్కవారిని చూడొద్దు. ചിലരുടെ മേൽ ആത്മാവ് ഇറങ്ങുന്ന ഞാൻ കാണുന്നു. శారోన్ మీకు దేవుని యొక్క ఆత్మ, ചിലരുടെ മേൽ ആത്മാവ് ഇറങ്ങുന്ന ഞാൻ కొంతమంది കാണുന്നു. మీకు దేవుని యొక్క ఆత్మ తిరిగి ചില കുഞ്ഞുങ്ങളുടെ മേൽ ആത്മാവ് ഇറങ്ങുന്ന ഞാൻ കാണുന്നു. కొంతమంది పిల్లల మీద దేవుని ఆత్మ ഇവിടെ കരം വെക്കില്ല ഇന്ന് രാത്രി. మేము ఎవరి మీద చేయబెట్టలేదు. യേശു ഇവിടെ കരം വെക്കുക. యేసయ్య మాత్రమే చేయబెడతాడు. ചിലർ ആത്മാവിൽ ചലിക്കുന്ന കാണുക. ఆత్మలో సంచలనం చూస్తున్నాను. ചിലർ ആത്മാവിൽ ആരാധിക്കുന്ന കാണുക. ఆత్మలో ఆరాధన చూస్తున్నాను. ചിലർ കെട്ടുകൊണ്ട് ഞാൻ കാണുക. కొన్ని కట్లు తెప్పబడిన చూస్తున్నాను. ശക്തിയോടെ കരം തട്ടിക്കോ. ఓ చప్పట్లు గట్టిగా. ചിലരുടെ മേൽ ആത്മാവ് ഇറങ്ങി വരികയാണ്. కొంతమందికి ఆత్మ దిగి వస్తుంది. അഭിഷക്തന്മാരുടെ മേൽ ദൈവം ഇറങ്ങുക. అభిషక్తుల మీద దేవుని ఆత్మ దిగి వస్తుంది. ദൈവശക്തി ഗ്രൗണ്ടിൽ ഇറങ്ങി വരികയാണ്. దేవుని యొక్క శక్తి గ్రౌండ్ లో దిగి వస్తుంది. പിടിച്ചു നിർത്താൻ കഴിയാത്ത അളവിൽ ఏవను కూడా తట్టుకోలేనటువంటి విధముగా దేవుని యొక్క ഹൃദയം ഏകാഗ്രമാക്കിക്കൊണ്ട് నీ హృదయమును ఏకాగ్రతతో രാത്രി അസാധാരണ ദൈവപ്രവൃത്തിക്ക് വേണ്ടി ఈ రాత్రి అసాధారణమైన దేవుని കൊതിക്കുന്ന ദൈവമക്കൾ సిద్ధపడుతున్న దేవుని കർത്താവിന്റെ മഹത്വം കൊടുത്ത് ആരാധിച്ചേ. దేవునికి మహిమ చెల్లిస్తారా? ഈ ഗ്രൗണ്ട് വിട്ട് പോകരുതിന് മുമ്പ് ఈ గ్రౌండ్ వదిలి వెళ్ళడానికంటే ദൈവശക്തി നിന്റെ മേൽ ഇറങ്ങട്ടെ. దేవుని శక్తి నీ మీదకి వచ్చింది. ദൈവം അത്ഭുതങ്ങൾ ചെയ്യട്ടെ. దేవుడు అద్భుతాలు చేయనుగా. മറിയയ്ക്ക് വേണ്ടി ഒരു വാക്ക് കൽപ്പിച്ച ദൈവം, మరియ విషయమై ఒక మాట పలికిన దేవుడు, എലിസബത്തിന് വേണ്ടി ഒരു വാക്ക് കൽപ്പിച്ച ദൈവം, ఎలిజబెత్ విషయమై ఒక మాట పలికిన దేవుడు, നിലയ്ക്കിടുന്ന ഭൂതഗ്രഹസ്ഥന് വേണ്ടി ദൈവം ഒരു വാക്ക് കൽപ്പിച്ചതുപോലെ సమాధిలో ఉంటున్నటువంటి ఒక దయ్యము పట్టిన వ్యక్తి కొరకే ఒక మాట ఆజ్ఞాపించిన దేవుడు. സ്തോത്രം. అందరూ ప్రార్థన చేస్తున్నా, అందరూ ప్రార్థన చేస్తున్నా. దేవుని అడుగుతూ ఉండండి, ప్రభువా నీ ఒక్క మాట నాకు సెలవేయ్యా. ఈ రాత్రి വിശ്വസിച്ചാൽ ദൈവത്തിന്റെ മഹത്വം കാണാൻ പോകും. ఈ రాత్రి మీరు నమ్మితే దేవుని మహిమను మీరు చూస్తారు. യേശു മാത്രം കർത്താവാ. యేసయ్య మాత్రమే ప్రభువు. വിഷയത്തിനകത്തേക്ക് ദൈവം ഇറങ്ങി വരിക. నీ విషయంలో దేవుడు దిగి రాబోతున్నాడు. തകർത്ത് കളഞ്ഞതിന്റെ മേൽ ദൈവം വ്യാപരിക്കാൻ പോകും. నీ పాడైన స్థితిలోనికి దేవుడు రాబోతున్నాడు. നിന്റെ ജീവിതം നീ വെറുതെ പാഴാക്കിയതാ. నీ జీవితాన్ని నీవెంత నువ్వే పాడు చేసుకున్నావు. രാത്രി യേശു നിന്നെ തൊടാൻ പോവാ. ఈ రాత్రి దేవుడు నిన్ను తాకబోతున్నాడు. വിശ്വസിക്കുന്നവർക്ക് വേണ്ടി വെളിപ്പെടുന്ന ദൈവ സാന്നിധ്യം నమ్మిన వారి కొరకై దిగి వచ్చే దేవుడు. കണ്ണുകൾ కళ్ళు మూసుకో. യേശുവിന്റെ അധികാരമുള്ള നാമത്തിൽ యేసుక్రీస్తుకి అధికారం. സകല കെട്ടുകളും അഴിഞ്ഞു മാറട്ടെ. ప్రతి బంధకాలు వదిలిపోతాయి. സകല കെട്ടുകളും അഴിയട്ടെ. బంధకాలన్నీ కూడా സകല കെട്ടുകളും അഴിഞ്ഞു മാറട്ടെ. బంధకాలన్నీ తొలగిపోతాయి. സൗഖ്യങ്ങൾ നടക്കട്ടെ. స్వస్థత కలుగునగా. ഈ ശരീരത്തിൽ സൗഖ്യം വെളിപ്പെടട്ടെ. ఈ శరీరంలో స్వస్థత നീ కలుగునగా. ആത്മഹത്യ ചെയ്യേണ്ടവനാ.
ఆత్మహత్య చేసుకుని നീ అనుకున్నావు, മരിച്ചു പോകണ്ടവനാ. చనిపోవాలనుకున్నావు, ദൈവം നിന്നെ നിർത്തിയേക്കുക. కానీ దేవుడు నిలబెట్టాడు. നീ 2 പ്രാവശ്യം ശ്രമിച്ചതാ. 2 సార్లు ప్రయత్నించావు, തമ്പുരാൻ നിന്നെ നിർത്തിയേക്കുക. దేవుడు నిలబెట్టాడు. തമ്പുരാൻ നിന്നെ നിർത്തിയേക്കുക. കരം ഉയർത്തി പറ, దేవుడిని నిలబెట్టి യേശു മാത്രം കർത്താവാണ്. యేసయ్య మాత్రమే വാദമെന്ന് പറയാമോ? യേശു యేసయ్య నువ్వే దేవుడవు అని చెప్పగలవు. ഗ്രൗണ്ടിൽ ദൈവമാവോ ചാലിക്കട്ടെ. ఈ గ్రౌండ్ లో దేవుని ఆత్మ ഈ సంచరి, ഗ്രൗണ്ടിൽ ദൈവമാവോ ചാലിക്കട്ടെ. ఈ గ్రౌండ్ లో దేవుని ఆత్మ దిగొచ్చు. എല്ലാ കരങ്ങളും ഉയർത്തിപ്പിടിച്ചോ. అందరి చేతులు పైకెత్తుదామా? ചിലർക്ക് താങ്ങാൻ കഴിയാത്ത അഭിഷേകം. కొంతమంది తట్టుకోలేనటువంటి అభిషేకం. 2-3 മിനിറ്റ് പ്രാർത്ഥിക്കാൻ പോകുക. 2-3 నిమిషాలు ప్రార్థన ഇന്ന് చేస్తాం. രാത്രി ദൈവം നിങ്ങളെ തുടർന്ന് നിങ്ങൾ അനുഭവിക്കാൻ പോകും. రాత్రి దేవుడు మిమ్మల్ని తాకని అనుభవించబోతున్నా. കർത്താവ് എന്നോട് പറയുന്നു, దేవుడు నాతో ഇന്ന് అంటున్నాడు, രാത്രി ചിലർ തണുപ്പറിഞ്ഞേ പോകത്തുള്ളൂ. ఆయన కొంతమంది ఈ స్థితిలో అనుభవించబడతారు. കർത്താവിന്റെ കരം കണ്ട ചിലർ ഇറങ്ങിപ്പോകത്തുള്ളൂ. కొంతమంది దేవుని కష్టమును చూసి, യേശുവിടെ അത്ഭുതം നിന്ന് കണ്ട് ഇറങ്ങിപ്പോകത്തുള്ളൂ. యేసయ్య చేసే అద్భుతము చూసి వెళ్తారు. നിങ്ങളെ കർത്താവ് തൊടാൻ പോവാ. దేవుడు మిమ్మల్ని తాకబోతున్నాడు. നിങ്ങളെ കർത്താവ് തൊടാൻ പോവാ. దేవుడు మిమ్మల్ని ముట్టబోతున్నాడు. നിങ്ങളുടെ ശിരസിലെ സാന്നിധ്യം അറിയുന്നെങ്കിൽ మీ యొక్క తల మీదకి దేవుని సన్నిధికి వచ్చినట్లయితే ഞങ്ങൾ ഇന്ന് രാത്രി സാന്നിധ്യം കാണുന്നു. ఆ సన్నిధిని చూస్తున్నాం. അഭിഷേകന്മാർ ഒരുമിച്ച് ചെയ്തിട്ടുണ്ടേ. అభిషేకులంతా లేచి నిలబడండి. ഓ ഞങ്ങൾ ഒരുമിച്ച് നിന്നോട്ട് നിൽക്കാൻ പോവാ. మేము కలిసి మీ కొరకు నిలబడుతాం. യേശുവിന്റെ അധികാരമുള്ള നാമത്തിൽ, యేసు క్రీస్తు అధికారము గల నామమున, യേശുവിന്റെ അധികാരമുള്ള നാമത്തിൽ యేసు క్రీస్తు అధికారము గల నామమున സകല പോരുകളും അഴിയട്ടെ. ప్రతి విధమైన పోరాటం మొదలైపోలేగా നിങ്ങൾക്ക് താങ്ങാൻ കഴിയാത്ത അളവിൽ మీకు తట్టుకోలేనటువంటి విధముగా കർത്താവ് ഇറങ്ങി വരുന്നൂടെ. దేవుడు దిగి వస్తున్నాడు. ഉറക്ക സ്വത്രം പറയണമെങ്കിൽ പറഞ്ഞു, గట్టిగా దేవుని స్తోత్రం చెప్దామా? നമ്മുടെ ശരീരങ്ങൾക്ക് താങ്ങാൻ പറ്റാത്ത, మీ శరీరములు తట్టుకోలేనటువంటి ദൈവശക്തി ഇറങ്ങുന്നു. దేవుని శక్తి ഈ వస్తుంది. ഗ്രൗണ്ടിൽ ഇറങ്ങി വരുന്നു. ఈ గ్రౌండ్ లో దిగి వస్తుంది. കരങ്ങൾ അടിച്ചു, చప్పట్లు కొట్టి, കരങ്ങൾ അടിച്ചു, చప్పట్లు కొట్టి, ശക്തിയോടെ കരങ്ങൾ അടിച്ചു. గట్టిగా చప్పట్లు కొట్టి. ഓ രാമചന്ദ്രേ, ఉరేజి గడగడ బలవచ్చ. രാമചന്ദ്രേ, ഓ ഗമനഗദല ബൗഡ മഗദതി, ആരാഗദലഗദ സൈകദലഗദലഗദ. ഓ ശക്തിയോടെ കരങ്ങൾ അടിച്ചു. ഊടാ ബൗഡ ധാരാ ധാരാ. എല്ലാ പൈശാചിക മണ്ഡലങ്ങളും ശരീരത്തിന് ശരീരം അറിയട്ടെ, ശരീരം അറിയട്ടെ, അധികാരമുള്ള യേശുവിന്റെ നാമം, അധികാരമുള്ള വർഷങ്ങളായി ആധിപത്യം പുലർത്തി വച്ചിരുന്ന ഇരുളിന്റെ ശക്തിയെ ഈ ശരീരത്തിൽ അഴിയ
യേശുവിൻ നാമത്തിൽ വർഷങ്ങളുടെ പഴക്കമുള്ള ആധിപത്യങ്ങൾ അഴിഞ്ഞുമാറ്. ഇനി നിക്കൽ ഈ ശരീരത്തിൽ, ഈ ശരീരത്തിന് നിക്കല്ലേ. ഇന്ന് രാത്രി മാറ്. അധികാരമുള്ള യേശുവിന്റെ നാമത്തിൽ ഈ കുഞ്ഞ് സൗഖ്യമാകട്ടെ, കുഞ്ഞ് സൗഖ്യമാകട്ടെ, സ്വസ്ഥത മടങ്ങി വരട്ടെ. യേശുവിന്റെ നാമത്തിൽ അവൾ ശരീരം തിരിച്ചറിയട്ടെ. శరీరము దేవునికి విడుదల అనుభవించున్నది. ശരീരത്തെ തിരിച്ചറിയട്ടെ. శరీరము దేవుని సన్నిధానం. ഓ ശകലവാസി ശരീരത്തിൽ അധികാരമുള്ള യേശുവിന്റെ നാമത്തിൽ ശരീരത്തിൽ യേശുവിന്റെ സാന്നിധ്യം, അത്ഭുതങ്ങളുടെ സാന്നിധ്യം വെളിപ്പെടുന്നത്. അധികാരമുള്ള യേശുവിന്റെ നാമത്തിൽ ഓരോ ശബ്ദനഗസി Hallelujah. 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 രാത്രി കർത്താവ് പറഞ്ഞു, రాత్రి దేవుడు అంటున్నాడు, കർത്താവേ దేవుని దగ్గర మనం చెప్పుదామా, దేవా സാന്നിധ്യം എനിക്ക് വേണം, నీ సన్నిధి నాకు కావాలి, നിന്റെ സാന്നിധ്യം എനിക്ക് വേണം. నీ సన్నిధి నాకు కావాలి. പ്രാർത്ഥിക്കാൻ പോവാ. అందరం ప్రార్థన చేద్దామా? എല്ലാ കണ്ണുകളും അടച്ചാട്ട് అందరం కళ్ళు మూసుకుందాం. దేవుని సన్నిధి എല്ലാ കണ്ണുകളും അടച്ച് అందరం కళ్ళు మూసుకుందాం. ഇന്ന് രാത്രി ఈ రాత్రి കർത്താവിന്റെ ഒരു വാക്ക്, దేవునితో ఒక మాట, దేవుడు చెప్దామా? దేవుని యొక్క మాట, കർത്താവിന്റെ വാക്ക് എനിക്ക് വേണം, దేవా నీ యొక్క మాట నాకు కావాలి, കർത്താവിന്റെ വാക്ക് എനിക്ക് വേണം. దేవా నీ మాట నాకు కావాలి. നിങ്ങളുടെ വിഷയം എത്ര വലിപ്പമുള്ളതാണ്, నీ యొక్క విషయం ఎంత పెద్దదైనా, നിങ്ങളുടെ വിഷയം എത്ര വലിപ്പമുള്ളതാണ്, నీ సమస్య ఎంత పెద్దదైనా, നിങ്ങളുടെ വിഷയം എത്ര വലിപ്പമുള്ളതാണ്. నీ సమస్య ఎంత పెద్దదైనా, ഞങ്ങൾ ఈ ദേശത്ത് మేము ఈ ప్రాంతానికి വളർന്നു വരേണ്ട ഒരു ദൈവസഭ, ఈ ప్రాంతంలో ఎదగాల్సిన దైవ సంఘం, ഈ പട്ടണത്തിൽ, ఈ ప్రాంతంలో, ഈ ഗ്രാമത്തിൽ, ఈ గ్రామంలో ജനത്തിൽ ഇരിക്കാൻ പറ്റാത്തതുപോലെ വളരേണ്ട ദൈവസഭ, జనులు కూర్చోవడానికి కూడా సరిపడనటువంటి విధంగా పెరిగేటువంటి దేవుని അതിനെ തച്ചുടച്ച് കളഞ്ഞ, దాన్ని ఇబ్బంది పెట్టి ఆటంకపరిచినటువంటి, അതിനെ തച്ചുടച്ച് കളഞ്ഞ దాన్ని పాడు చేసినటువంటి ആ ശക്തിയെ ఆ శక్తిని ഞങ്ങൾ ശാസിക്കുന്നു. మేము గడిస్తున్నా. ഞങ്ങൾ ഇന്ന് രാത്രി അതിനെ ఆ ശാസിക്കുന്നു. విధముగా సంఘమును దాని యొక్క సరిహద్దులను అణిచివేసిన శక్తిని రాత్రి గద్దిస్తున్నా. ഞങ്ങൾ ഇന്ന് രാത്രി അതിനെ ശാസിക്കുന്നു. കരമുയർത്തി പ്രാർത്ഥിച്ചു. పైకి ప్రార్థన చేద్దాం. ഞങ്ങൾ ഇന്ന് രാത്രി അതിനെ ശാസിക്കുന്നു. సంఘపు ఎదుగుదల విరోధంగా ఉన్నటువంటి యొక్క దుష్ట శక్తిని మేము ഈ ദേശത്തിന്റെ 4 ഭാഗത്തും ఇక ప్రాంతం యొక్క 4 భాగాలను ചിലതിനെ ശൂലം കുത്തി വിളിക്കാൻ പോവാ. ఆ కొంతని దేవుడు ఈల వేసి ഒന്നേന്ന് ആരംഭിക്കാൻ പോവാ. ఒక్కటి నుండి ఆరంభం కాబోతుంది. ഒന്നേന്ന് ആരംഭിക്കാൻ പോവാ. ఒకటి నుండి ఆరంభం కాబోతుంది. ഫലമുള്ള കൊമ്പ് വെട്ടിക്കളഞ്ഞതുപോലെ, ఆ యొక్క ఫలవంతమైనటువంటి కొమ్మలను కొట్టివేసినట్టు, ഫലമുള്ള കൊമ്പ് വെട്ടിക്കളഞ്ഞ് തായ്തടിയാക്കി നിർത്തിയേക്കോ. ఆ యొక్క ఫలము గల కొమ్మలను కొట్టివేసి మొద్దుగా మోడుబారిన మొద్దుగా ഇപ്പൊ തായ്തടിയേ ഉള്ളൂ. ఇప్పుడు కేవలం మొద్దు ఉంది, కొమ్మలు లేవు. തമ്പുരാൻ പറയാ, దేవుడు అంటున్నాడు, ഒരു പൊട്ടിക്കിളിപ്പ് കാണും കണ്ണിന്റെ മുമ്പിൽ. దేవుడు అంటున్నాడు, ఆ మొద్దులో నుండి ఒక నూతనమైన చిగురును దేవుడు చూపిస్తున్నాడు. ഇത് വളരെ ആഗ്രഹത്തോടെ വെച്ചൊരു യോഗ. ఇది చాలా ఆశతో మీరు ఏర్పాటు చేసినటువంటి మీటింగ్ ఇది. രാത്രി ഊന്ന് പറയാ, దేవుడి రాత్రిగా మాట ప్రవచనము చేస్తున్నారు. കൊമ്പുകൾ പൊട്ടിക്കിളിക്കുമെന്ന്. ఆ మొదలో నుండి కొంత నూతనమైన చిగురు రాబోతుంది. ఆ మొదలో నుండి కొమ్మలు రాబోతున్నాయి. സ്വർഗീയ പിതാവേ, పరలోకపు తండ్రి, ഞങ്ങൾ ഈ ദേശത്തിന് വേണ്ടി പ്രാർത്ഥിക്കുന്നു. మేము ఈ ప్రాంతం కొరకు ప్రార్థన చేస్తున్నాం. ദൈവസഭയെ തകർത്ത് കളഞ്ഞ, దేవుని సంఘమును పాడు చేసి, ദൈവസഭയെ മുടിച്ചു കളഞ്ഞ దేవుని సంఘమును లేకుండా చేసి, ആ ദുഷ്ട വ്യാപാരങ്ങളെ ఆ దుష్టుని యొక్క ప్రభావము പിടിച്ചു കെട്ടി പ്രാർത്ഥിക്കുന്നു. మేము బంధించి ప్రార్థిస్తాం. അത്ഭുതതയും
దేవ మీరు అద్భుతము చేయండి యేసు నామములో యేసు నామములోనే ఆమేన్.